ันนี้เราก็มาถึงแล้วครับที่ True Digital Park นะครับนี่แล้วผมก็กำลังเดินตามลุงออกไปนะครับคึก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 ผมไม่แน่ใจว่าตรงไหนตามหาชั้น6นะครับซึ่งเราต้องขึ้นลิฟต์นะฮะลิฟต์ security ลงไปชั้น1 นะคะลงไปชั้น1นะคะตรงลงมานี่ตรงซ้ายมือเลยใช่ค่ะขอบคุณขึ้นไปเลยค่ะได้ปัดก็ทราบข้อมูลเบื้องต้นนะครับแลกบัตรด้วยชั้น6ไปที่ล็อบบี้ขึ้นลิฟต์ไปเลยลุงหมอจะใช้เสียงในการตบมือนะฮะชั้นหกดีต้อนรับคุณยายคุณลูกค้าขึ้นตรงนี้เลยครับขวามือนำไปเลยนำไปเลยครับปื๊ดไปเลยเขามาตรงนี้เดี๋ยวเวลามันจำกัดโอ้มาถึงที่ยู่เลยนี่เลยไปที่คุณสุริชัยครับนี่ไงโถคุณไกรสอนครับนี่ฮะคุณเต็มชื่อครับผมอุดรลงมาเอาบัตรได้เลยนะคะอยู่ข้างล่างนี่ขอบคุณค่ะเรียบร้อยค่ะครับเรียบร้อยครับเสร็จเรียบร้อยครับได้รับของที่ชำลึกครับนี่ค่ะอันนี้เราควรติดของทิศทางปึ๊บของทิศทางเลยพี่ยามคนนั้นทางเข้าตรงนั้นได้เลยค่ะโอเคครับจ้านี่ครับคือชื่อลุงหงอกอยู่นี่นะครับปึ๊บชั้น6กับชั้น7ชั้น6ชั้น7ด้านซ้ายครับผมว่าทันเพราะว่าก่อนเขาเริ่มงานเขาก็ต้องจะหกครับ French door is closing. ค
ิลๆสบายๆมากเลยค่ะไม่รู้สึกแสบไม่รู้สึกอะไรเลยค่ะแล้วก็ออกไปเดินช้อปปิ้งต่อได้สบายๆเลยค่ะคุณลุงปิดมือถือเสียงปิดเสียงมือถือหรือยัง Floor 6ชั้น6ครับ Front door is opening. Elevator is going up.ใช่ครับเดี๋ยวรบกวนขึ้นจากการชั้น7ครับชั้น6เสร็จแล้วครับอ๋อโอ้โหบันไดสวยมากครับเพราะว่ารองเท้าพี่ใส่ในตู ที่เปิดประตูไว้ครับโอ้โหเต็มมากเต็มเลยครับเต็มเลยเกินนะครับเมื่อกี้ก็คือพี่เบียร์นะครับขวาซ้ายได้ไหมข้างในก็ได้ครับโอเคครับได้ครับถ้าเกิดจะลงข้างล่างก็ต้องโอเคฮะที่แหละลุงนั่งนี่เลยขออนุญาตยืนDon't get into Bitcoin. It's not a legal tender. It's probably a Ponzi scheme. Those things were not taught in university. So I had to learn everything myself. You know, all the RTB media signers, all the KYC around, you know, to keep the system safe and clean. So I had to go to the bank of China and educate them what Bitcoin, what blockchain is, and how it will, you know, change the financial industry.It was one of the toughest times of my life, especially when we got a letter from the anti-money-laundering office. Imagine that, you know, everyone saw that we received a letter from the anti-money-laundering office. What are they going to think? Right? My parents, they tried to talk me out, trying to tell me to shut down this company because they were afraid of me going to jail. But I tried to tell them that we are not laundering money and everything is traceable.The blockchain. And then another crisis came. The tax authority came to our office saying that we avoid taxes. So that moment came when in you know, 2017, finally Japan announced that Bitcoin is legal. You can go to Japan and you can buy, you know,buying Bitcoin instead of Japanese, yeah. So education catches up. It is not, you know, a Ponzi scheme. It is not money laundering. It is not for drug dealers. Everyone started to message me and said, Top, I can't believe you just, you know, went through all those. It turned out to be one of the best experiences in my life to actually stick to my vision and didn't give up. I had to prove myself to my parentsProve myself to my authority officers. I had to prove myself to my friends, to my customers, even by using. You know, I'm still very young, but I got a chance to do many, many things that were beyond my age. In 2017, I went to speak to over 300 stages. In 2018, I decided to found a new blockchain company because we see that blockchain is really on.Money transfer. So I managed to close the biggest Sigma fund in the startup history in Thailand. Nothing worth having is easy to achieve. And you have to sacrifice. This is part of life. Thank you.
วัสดีครับทุกคนคริสตอฟจิรายุทธ์นะครับยินดีที่ได้รู้จักทุกคนวันนี้นะครับขอบคุณมากๆเลยที่มานะครับก่อนอื่นก็ขอแนะนำตัวอีกทีนึงคร่าวๆนะครับผมเป็นคนไทยคนแรกๆเลยครับที่ผลักดันคริปโตเคอเรนซีแล้วก็บล็อกเชนเทคโนโลยีในเมืองไทยเนี่ยไปข้างหน้านะอยู่ในวงการมา 5-6 ปีแล้วแล้วตอนนี้เนี่ยเราเป็นผมเป็นกรุ๊ป CEO ของบริษัทชื่อ Bitcup Group นะเราเป็น leading startup ทางเกี่ยวกับบล็อกเชนที่ใหญ่ที่สุดในเมืองไทยตอนนี้บริษัทแรกของเราเนี่ยเราทำเป็น Digital Asset Exchange ซึ่งเราเป็นหนึ่งในแค่2บริษัทในเมืองไทยที่ได้รับ license จากทางกลต.ให้คนไทยสามารถเข้ามาซื้อขายคริปโตเคอเรนซีได้ถูกต้องตามกฎหมายนะครับ 100% นะครับบริษัทที่2ของเราเนี่ยทำเกี่ยวกับบล็อกเชน solution นะเรา push บล็อกเชน beyond finance beyond the money systemลูกค้าของเราเนี่ยก็มีทางรัฐบาลทางเอกชนนะครับแล้วก็มีบริษัทต่างๆก็มีส่วนบริษัทที่3เนี่ยเราทำเกี่ยวกับบล็อกเชนอคาเดมี่ก็เป็น B2B B2C คอยให้ความรู้คนนะครับซึ่งตอนนี้เนี่ยเราถือว่าเป็น leading fintech startup ในเมืองไทยทีมงานมีประมาณ100คนแล้วนะครับแล้วก็เรียกเป็นตอนนี้บริษัทในเดือนที่แล้วเนี่ยเราโตประมาณ 1,000% นะครับซึ่งวันนี้เนี่ยเรามีเวลาแค่ประมาณ 2-3 ชั่วโมงนะครับผมสัญญาว่าจะเป็น 2-3 ชั่วโมงที่มีประโยชน์ต่อทุกคนมากนะครับว่าเราจะพูดถึงในยุคของ Digital Disruption มันจะเปลี่ยนเร็วกว่าที่ทุกคนคิดนะครับเซสชั่นแรกเนี่ยผมจะมาอธิบายให้กับทุกคนฟังเป็นภาพใหญ่ก่อนเป็นคีย์โน้ตแล้วเซสชั่นหลังเนี่ยผมกับคุณสุทธิชัยจะขึ้นมานั่งคุยกันในเรื่อง10 prediction ไว้นะครับอีก10อย่างสิ่งที่จะเปลี่ยนแปลงโลกคืออะไรบ้างก่อนอื่นผมต้องให้เครดิตคุณก๊อฟนะครับคุณก๊อฟเนี่ยครับเป็นเฮดทางด้านของ Exponential Technologyของทางด้านของ Bitcup แล้วก็เป็นอินเวสเตอร์ของเราในการพูดครั้งนี้นะครับผมได้มีการแชร์หลายคอนเทนต์ของ expert ในหลายด้านในเมืองไทยซึ่งคุณก๊อฟเนี่ยก็จะได้แชร์ material หลายสไลด์กันในช่วงของ keynote ช่วงแรกของการพูดครั้งนี้นะครับก่อนอื่นเลยเนี่ยผมอยากจะให้ทุกคนเข้าใจคำว่า exponential นะครับข้อแตกต่างระหว่าง exponential กับ linear เนี่ยมันมากมายมหาศาลlinear thinking เนี่ยมันอยู่ที่แล้วยุคนี้เราใช้ชีวิตอยู่ในยุคที่เราเรียกว่า internet century เพราะฉะนั้นวิธีการคิดเนี่ยเราต้องคิดแบบ exponential มันต่างกันมากเลยนะครับยกตัวอย่างง่ายๆนะครับอย่าง linear thinking เนี่ยถ้าสมมติบอกว่าถ้าคุณ grow แบบ linear ถ้าสมมติคุณเดินแบบ linear 39มันก็จะได้แค่ประมาณ30เมตรถูกไหมครับแต่ถ้าคุณ take 30 exponential step เมื่อไหร่เนี่ยคุณไปได้รอบโลกถึง26ครั้งนี่คือข้อแตกต่างระหว่าง linear กับ exponential และสิ่งผมอยากจะบอกทุกคนก็คือเทคโนโลยีผ่านมาในอดีตเนี่ยมันไม่ได้พัฒนาแบบ linear เทคโนโลยีเนี่ยมันพัฒนาแบบ exponential นะครับเพราะฉะนั้นที่ผ่านมาทุกคนรู้ข้อแตกต่างระหว่าง innovation กับ disruption ไหมครับสไลด์เป็นสไลด์ที่ดีมากนะครับอธิบายว่าinnovation เนี่ยมันเป็นการพัฒนาสิ่งที่มีอยู่แล้วให้ดีขึ้นอย่างไรเป็น incremental improvement นะแต่ disruption เนี่ยพอมันมาทีเนี่ยมันมา replace as existing thinking existing system ใหม่หมดเลยนะครับซึ่งลองคิดภาพไปครับ exponential เนี่ยผมได้ไปหมดแล้วครับอยู่นี่ครับไม่ใช่เรื่องเดียวเทคโนโลยีคือการพัฒนาของเทคโนโลยีของโลกที่ผ่านมา100กว่าปีเนี่ยเราเนี่ยมีแค่เป็น innovation คือพัฒนาสิ่งที่มีอยู่แล้วก็พัฒนาให้ดีขึ้นเรื่อยๆแต่อย่าลืมนะครับว่า25 step ที่ผ่านมาในอดีตทั้งหมดเนี่ยมัน account อยู่แค่ประมาณ 3.1% ของการพัฒนาโลกสิ่งที่มันกำลังจะก้าวกระโดดเร็วมากเนี่ยเรากำลังจะก้าวสู่ช่วง5ก้าวสุดท้ายที่เราเรียกว่า exponential step ซึ่งมันจะ account ถึง 96.9%ภายในระยะเวลาที่สั้นมากที่ผ่านมาที่มันเกือบจะทัดเป็นลีเนียร์เนี่ย100กว่าปีเนี่ยมันเป็นการแค่พัฒนาแบบ incremental improvement นะครับตอนนี้เรากำลังจะเข้าสู่ยุคที่เราเรียกว่า digital disruption นี่คือเหตุผลว่าทำไมพวกเรามาเจอกันในวันนี้เพราะว่าภายใน 3-5 ปีข้างหน้าเนี่ยมันจะเร็วกว่าที่ทุกคนคิดเรากำลังจะเข้าถึงอีก 96% ใน 5 step สุดท้ายที่จะมี account ของการพัฒนาทั้งหมดของโลกในยุคนี้นี่คือ opportunity นะครับยกตัวอย่างง่ายๆนะครับสไลด์นี้ก็บอกว่า wind power นะครับ40ปีที่ผ่านมาราคาลดลงมา15เท่าไม่ใช่ 15% นะครับ15เท่านะครับภายใน40ปีที่ผ่านมา
solar power นะครับภายใน40ปีเหมือนกันลงมาทั้งหมด250เท่านะไม่ใช่เปอร์เซ็นต์นะครับ250เท่าเลยนะครับในเรื่องของราคาเรื่องของ performance นะครับนี่คือ prediction ของคนที่คิดบวกมากๆนะทางด้านของ electric cell นะ optimist ก็บอกว่าเนี่ยราคาไม่มีทางที่ electric cell เนี่ยจะราคาถูกลงได้เร็วขนาดนั้นเป็นไงครับตอนนี้ Tesla เขา break that prediction เรียบร้อยแล้วนี่คือ power ของ exponential thinking ที่เทคโนโลยีถูกพัฒนาบนเทคโนโลยีมันก้าวกระโดดอย่างรวดเร็วมากนะครับนี่คือ cost of light เห็นไหมครับ20ปี40ปีที่ผ่านมาเนี่ยมันเป็น exponential เลยหลายเท่าตัวที่ลดลงมาอย่างรวดเร็วนะครับอันนี้เป็นตัวอย่างที่ดีมากชิปนะครับภายในแค่ปี2009ถึงปี2014เนี่ยราคาจาก20,000ดอลลาร์ชิปนะครับ processing เนี่ยเหลือแค่79ดอลลาร์แค่นั้นเองลงมาอย่างถูกแล้วก็อย่างรวดเร็วมากนี่คือ exponential technology ที่เราอยู่ในโลกยุค internet century หลายๆเทคโนโลยีรวมกันเนี่ยมันก็เลยทำให้ innovation ที่ไม่เคยคิดว่า possible เนี่ยมัน possible ได้แล้วในยุค internet centuryเพราะว่าต้นทุนที่มันเป็น fundamental ที่เป็น fundamental ไม่ว่าจะเป็น micro payment หรือชิปหรือ solar cell พวกนี้ถูกมากจนมันสามารถจะ unlock หลายๆ innovation ที่คนยุคที่แล้วเนี่ยไม่สามารถทำได้แล้วเทคโนโลยีมันถูกสร้างบนเทคโนโลยีแต่ว่ายุคนี้ในอีก 3-5 ปีข้างหน้าเทคโนโลยีมันจะออกมามากกว่าที่เราคิดคน100กว่าปีที่ผ่านมาเลยทีเดียวเพราะมันไม่ใช่ linear thinking มันเป็นexponential thinking นะครับมีใครเคยสังเกตไหมครับว่าเอ๊ะทำไมเมื่อก่อน Fortune 500 company เนี่ยเขาใช้เวลาประมาณ20กว่าปี40กว่าปีกว่าจะสร้างบริษัทถึงระดับ unicorn unicorn ในวงการสตาร์ทอัพก็คือมีเป็นบริษัทที่มีมูลค่ามากกว่า 1,000 ล้านดอลลาร์ถึง 3,000 กว่าล้านเอ๊ะทำไม Amazon ใช้เวลา20ปีใช่ไหมครับทำไม Mark Zuckerbergเป็นเด็กหนุ่มไม่ได้มีเงินเยอะขนาดนั้นอยู่ในห้างบนดอมรูมใช้เวลาเหลือแค่10ปีทำ Facebook เนี่ยขึ้นไปเป็นระดับเดียวกับ Amazon Unicorn ได้นี่ครับเอ้ยทำไม Uber แค่6ปีทำไม Airbnb เหลือแค่3ปีล่าสุดบริษัทที่จีน Lucky Coffee สร้างสถิติใหม่18เดือน IPO เป็น Unicorn นะครับ 30,000 กว่าล้านทำไม Success Story มันเร็วขึ้นเรื่อยๆคำตอบก็คือนะครับคนยุคที่แล้วเนี่ยได้สร้างเทคโนโลยีที่เราสามารถที่จะใช้สิ่งที่คนยุคที่แล้วสร้างพวกเราสามารถแทร็กออน existing infrastructure ได้เลยยกตัวอย่างง่ายๆอย่างรุ่น Jeff Bezos เนี่ยยุคนั้นไม่มีใครสร้างทุกบ้านในอเมริกามีอินเทอร์เน็ตเรียน AT&T ยังไม่ได้มานั่งติดอินเทอร์เน็ตเข้าถึงทุกบ้านได้จำยุคที่ต้องโทรศัพท์ต้องใช้โทรศัพท์ต่ออินเทอร์เน็ตแล้วโทรเข้าบ้านที่ติดจำอยู่ในได้ใช่ไหมครับซึ่งตอนนั้นเนี่ยคนทั้งอเมริกายังเข้าไม่ถึงอินเทอร์เน็ตแปลว่า market share ของอเมริกาพอมาสู่ยุค Facebook ปุ๊บตอนนี้ทุกบ้านเริ่มมีอินเทอร์เน็ตเนี่ยมีมากกว่าช่วงยุค Amazon เกิดขึ้นมาใหม่ๆถูกไหมครับเสร็จปุ๊บรุ่นพี่ Mark Zuckerberg ที่ชื่อว่า Jeff Bezos เขาสร้างสิ่งที่เรียกว่า cloud computing ทำให้ Mark Zuckerberg เนี่ยไม่ต้องลงทุนใน private serverของตัวเองเวลาสเกลทราฟิกทำให้เงินเนี่ยเขาสามารถที่จะ reinvest และทำให้ธุรกิจโตเร็วขึ้นอีกถูกไหมครับมีรุ่นพี่ของเขาอีกคนนึงชื่อว่าสตีฟจ็อบส์สามารถที่จะเอามือถือเนี่ยสมาร์ทคอมพิวเตอร์เนี่ยใส่กระเป๋าลูกค้าทุกคนทำให้มาร์คซูเบิร์กไม่จำเป็นที่จะต้องเปิดบริษัทในประเทศต่างๆอีกต่อไปสามารถเข้าถึงเป็น one on one interaction กับลูกค้าได้เลยประหยัดแคปเอ็กซ์ในการลงทุนให้กับมาร์คซูเบิร์กมหาศาลเลยถูกไหมครับพอมาสู่ยุคUber ต้องสร้างลงทุนใน private server ไหมครับไม่ต้องใช้ AWS ของ Amazon ต้องลงทุนในการเข้าถึงลูกค้าไหมครับไม่ต้องสกีจอบลงทุนใน iPhone ใส่กระเป๋าสร้างลูกค้าทุกคนต้องลงทุนในการตลาดไหมครับไม่ต้องมาซูเปอร์เอาทุกคนมารวมอยู่ในที่เดียวที่ social media มันทำให้ rate of success เร็วขึ้นนะครับโดยการที่ไม่จำเป็นต้องลงทุนในสิ่งที่รุ่นพี่ของพวกเราลงทุนให้นี่เป็นวิธีการคิดของสตาร์ทอัพ
ล่าสุดรู้มั้ยครับว่า Microsoft เขาออกระบบใหม่ที่เป็น Biometric Data Facial Recognition นะครับ Recognize คน 7,000 ล้านคนใบหน้าหลายพันล้านดอลลาร์เขาเปิดเซอร์วิสเนี้ยให้กับสตาร์ทอัพใช้ได้แล้วพวกเราจ่ายแค่15ดอลลาร์ต่อเดือนแปลว่าเราไม่ได้อยู่ในยุคที่บริษัทที่เพิ่งเกิดใหม่เนี่ยจะไม่สามารถเข้าถึง world class technology ที่บริษัทใหญ่ที่มีตังค์เยอะๆเนี่ยสามารถเข้าถึงตอนนี้มัน level playing field แล้วเพราะว่าทุกอย่างเป็น subscription based แล้วบริษัทที่เกิดใหม่เนี่ยได้เปรียบบริษัทที่เกิดขึ้นมาก่อนหน้านี้ด้วยเพราะว่าอะไรเพราะว่าบริษัทที่เกิดขึ้นมาตั้งนานแล้วเนี่ยมันมีสิ่งที่เรียกว่า legacy system หรือ opportunity cost สมมติเขาลงทุนไปในเทคโนโลยีใหม่ที่เขาคิดว่าใหม่เนี่ย CFO เขาคิดว่า10ปีคืนทุนปรากฏว่าแค่ภายใน5ปีเทคโนโลยีมัน exponential แล้วอยู่ใน5ปีสุดท้ายของโลกถูกไหมครับมัน obsolete ไปแล้วปรากฏว่า CFO เขาบอกว่าเพิ่งลงทุนไป5ปีจะคืนทุนไม่กล้าที่จะ replace เอาเทคโนโลยีใหม่ล่าสุดเข้ามาใช้ถูกไหมครับแต่สิ่งที่สตาร์ทอัพเขาทำคือเขาอัน subscribe แล้วก็ subscribe กับอันใหม่ล่าสุดทันทีเลย15ดอลลาร์ต่อเดือนรู้ไหมครับว่าตอนนี้ที่ Silicon Valley เนี่ยไม่มีบริษัทไหนเนี่ยมาลงทุนในเทคโนโลยีเองแล้วเป็น subscription based model หมดแล้วไม่ว่าจะเป็น firewall antivirus ทุกอย่างเป็น subscription based หมดแล้ว tap on existing infrastructure ทำให้บริษัทยุค internet century เนี่ยมันโตเร็วมากๆนะครับแล้วบริษัทยุคที่แล้วเนี่ยมันก็มี legacy หลายๆอย่างที่เป็น opportunity cost ที่เราไม่สามารถที่จะเปลี่ยนมันได้บริษัทที่เปิดใหม่ที่เริ่มจากศูนย์เนี่ยมันก็เลย leapfrog นะครับบริษัทยุคที่แล้วสังเกตนะครับมีใครเห็นกราฟเนี่ยมีครับว่า Ford รถยนต์ Ford Henry ใช้เวลาประมาณ100กว่าปีเนี่ยกว่าจะขึ้นไปถึง market cap $1 billion ตอนนี้ Tesla เป็นยังไงไม่กี่ปีตอนนี้ market cap แซงแล้วหรือจำนวนบริษัทที่เป็น Fortune 500 company เนี่ยตอนนี้อายุไขน้อยลงเรื่อยๆนะครับก็มีบริษัทรุ่นใหม่เข้ามาแทนที่นี่คือ power ของ exponential technology แล้วก็ exponential thinking นะครับในยุคของ internet century นะครับและสังเกตอันนี้คือสไลด์ที่โชว์ว่า unicorn เกิดขึ้นมาเร็วแค่ไหนสังเกตนะครับว่ามันจะคล้ายๆ graph exponential คือมันจะเร็วมากขึ้นเรื่อยๆยูนิคอร์นจะเกิดขึ้นมากขึ้นเรื่อยๆในยุคหลังๆเพราะว่าเทคโนโลยีมันถูกสร้างของเทคโนโลยีมันทำสิ่งที่ไม่เคย possible เนี่ยให้มัน possible เมื่อก่อนมนุษย์ไม่เคยวิ่งเร็วกว่าม้าได้จนกระทั่งเราคิดค้นรถยนต์เมื่อก่อนมนุษย์ไม่เคยเปลี่ยนกลางคืนเป็นกลางวันได้จนเราคิดค้นฟรีไฟใช่ไหมครับแล้วเราเนี่ยก็ไม่สามารถทำอะไรหลายอย่างได้ในอดีตจนกระทั่งเนี่ยครับเดี๋ยววันนี้เราจะมาพูดกันถึง10 prediction ที่ตอนนี้มันpossible แล้วว่าในอนาคตเนี่ยจะเกิดอะไรขึ้นอันนี้เป็นตัวอย่างที่ดีมากนะครับทุกคนรู้จัก Netflix ใช่ไหมครับรู้ไหมว่าปี2000เนี่ย CEO ของ Netflix นะครับจองตั๋วเครื่องบินในอเมริกาบินไปหา Blockbuster ทุกคนดูให้ทางในห้องนี้ทัน Blockbuster หมดทุกคนที่เป็นร้านวิดีโอให้เช่าอะในยุคนั้นใช่ไหมครับเมื่อก่อนปี2000รู้ไหมว่า Blockbuster เนี่ยเขาปีนึงเนี่ยรายได้$6 billionดอลลาร์ต่อปี CEO ของ Netflix ตอนนั้นบินมาหา CEO ของ Blockbuster บอกว่าผมอยากจะขายบริษัทให้คุณ50 ล้านดอลลาร์วันนั้น CEO ของ Netflix เนี่ยเป็นวันที่เขาบอกเขาจำได้แม่นเขาขายงานมาเพราะว่า CEO ของ Blockbuster หลุดขำออกมาแล้วหลังจากนั้น conversation ก็ go down เกี่ยวก็คือไม่ได้ซื้อสำเร็จยอมเยอะคนเลยใช่ไหมครับปรากฏว่าตอนนี้เป็นไงครับผ่านไปดูมูลค่าของ Netflix กับ Blockbuster ตอนนี้ Blockbuster คือต้องปิดตัวลงไปเรียบร้อยแล้วแล้วนี่คือข้อแตกต่างระหว่าง CEO ที่มีอยู่2ประเภทในโลกนี้ประเภทแรกของ CEO เนี่ยคือ short term profit maximizing CEO CEO ประเภทที่2นี่คือ long term visionary CEO อย่าง Blockbuster เนี่ยเป็น use case แรกเขาเห็นว่าเขาเนี่ยทุกเดือนเนี่ยการเช่าวิดีโอของผ่านร้านวิดีโอเขากำไร6,000 ล้านดอลลาร์เขาจะไปสนใจในสตาร์ทอัพอันนี้ทำไมใช่ไหมครับแต่รู้ไหมครับว่าหลังจากที่ซื้อไม่สำเร็จเนี่ยซีอีโอของ Netflix บินกลับมาที่ออฟฟิศเขาเนี่ยคนที่โทรหาเขาคนต่อไปคือใครรู้ไหมครับเจฟ เบโซสขอซื้อบริษัท Netflix ก่อนที่ Amazon จะมาทำเป็น Amazon Video
แต่ปรากฏว่าตอนนั้น CEO ของ Netflix เปลี่ยน business model เป็น subscription based นะเขาก็โตอย่างมหาศาลโตแบบ950 ล้าน 150 ล้าน 500 ล้าน 1,000 ล้าน revenue ปีต่อปีอย่างนั้นเลยหลังจากปี2000ขึ้นมานะนี่คือข้อแตกต่างระหว่าง long term visionary CEO กับ short term thinkerอย่างเช่นในโซลูชันนี้ครับเมื่อก่อนเนี่ยเซลล์ของ Facebook เนี่ยมากมายมหาศาลเลยแต่คนที่แต่สิ่งที่เจฟเบโซลูชันเขาคืออะไรเลยนะเขาลอนสิ่งที่เรียกว่า Kindle Kindle นี่มันคือ Facebook Killer เลยนะครับออกมาปรากฏว่าตอนนี้เซลล์ของ Kindle เนี่ยแซงงานเซลล์ของ Facebook แล้วตอนนี้ใครเป็นผู้ชายที่รวยที่สุดในโลกครับเจฟเบโซลนี่คือ long term visionary CEO เขาเลือกที่จะยิงตัวเองที่เท้าก่อนที่จะให้คนอื่นมายิงเขาที่หัวเขาเลือกที่จะ disrupt ตัวเองก่อนที่จะให้คนอื่นมา disrupt เขาอันนี้เป็นอีก use case หนึ่งที่ดีมากผู้ชายคนนี้ชื่อ Steven Sasson เป็น employee เป็นพนักงานของ Kodak รู้ไหมว่าปี1975เนี่ยเขาวิ่งมาหา CEO Kodak บอกว่าผมคิดค้นผมกำลัง work on digital camera Kodak เป็นบริษัทแรกที่ทำ digital camera ได้แต่สิ่งที่ CEO ที่เป็น short term thinker เนี่ย short term profit maximizing CEO เนี่ยเขาพูดเขาบอกว่าไปซ่อนมันซะไอ้กล้อง digital camera เพราะว่าผมอ่านจากบาลานซ์ชีททุกวันเนี่ย film camera ทำกำไรผมมหาศาลพูดถึงหุ้นเนี่ยชมผมว่าผมเป็น CEO ที่เก่งมากทำกำไรกับบริษัทได้เยอะมากนี่คือ short term นะครับปรากฏว่าภายในแค่3ปีมีบริษัทชื่ออะไรก็รู้เรียกว่าโนเกียมา disrupt Kodakตอนนี้โคดักเป็นไงครับ bankrupt ปิดตัวไปเรียบร้อยนะครับเพราะฉะนั้นเราอยู่ในยุคที่เราเรียกว่า digital disruption เนี่ยคิดว่าโนเกียใช้เวลานานไหมครับในการ disrupt โคดักไม่นานใช่ไหมแต่ในอนาคตเนี่ยมันจะยิ่งเร็วขึ้นอีกเพราะว่ามันคือ exponential technology เรากำลังอยู่ใน5 step สุดท้ายที่จะครอบประมาณ 91% ของการเติบโตของโลกที่กำลังจะเกิดขึ้นสิ่งที่ผมพยายามจะบอกในสไลด์นี้ก็คือสิ่งที่เปลี่ยนคือ supply เนี่ยไม่ใช่ demand แต่สิ่งที่เราต้องเปลี่ยนเนี่ยคือ supply ของทุกองค์การจำนวนการถ่ายรูปเนี่ยหลังจากที่โคดักหายไปเนี่ยมันน้อยลงหนักมากขึ้นpassword มันคือธุรกิจโมเดลแบบที่เราเรียกว่า startup อันนี้เป็นอีกคำหนึ่งที่คนส่วนใหญ่เข้าใจผิดถ้าเราลองเดินไปดิบนท้องถนนทั่วไปเนี่ยถามว่า startup คืออะไรรู้ไหมครับว่าคนที่อยู่บนท้องถนนทั่วไปเนี่ยจะบอกว่ามันคือบริษัทเล็กๆมี resource ไม่เยอะเปิดขึ้นมาได้ไม่นานพนักงานไม่กี่คนนี่คือความหมายที่คนส่วนใหญ่คิดว่า startup คืออะไรแต่ความจริงไม่ใช่ความหมายที่แท้จริงของ startup นะครับคือบริษัทที่มี2อย่างอย่างแรกนะครับต้องเป็นบริษัทที่มี repeatable อย่างที่2คือ scalable business model อย่างเดียวครับอาจารย์บริษัทที่มี repeatable แล้วก็ scalable business model เป็น startup ทั้งหมดเลยยกตัวอย่างให้คนเห็นภาพง่ายๆอย่างเซ็นทรัลบ้านเราใช้เวลาประมาณ7 generation ในการเข้าถึงลูกค้า70ล้านคนทั่วประเทศ7 generation เพราะว่าอะไรครับเพราะถ้าสมมติเขาสร้างตึกขึ้นมาเนี่ยเขาสร้างซูเปอร์มาร์เก็ตสมมติตึกนึงเนี่ยรับลูกค้าได้1ล้านคนคนต้องกินต้องใช้ในซูเปอร์มาร์เก็ตเขามัน repeatable ตรงนี้นะ repeatable business แต่ถ้าเขาอยากจะรับลูกค้าต้องมี1ล้านคนเขาต้องทำยังไงครับเซ็นทรัลบ้านเราเขาก็ต้องไปสร้างตึกอีกตึกนึงมันไม่ใช่มันเป็น1ต่อ1 input to output ratio มันไม่ scalable แต่เรามี startup มันมีออนไลน์ซูเปอร์มาร์เก็ตอีกอันนึงที่มันรับสั่งได้ชื่อว่า Shopee ที่ชื่อว่า Amazonสม
มมติ Amazon เนี่ยเปิดออนไลน์ซูเปอร์มาร์เก็ตรับลูกค้าอยู่1ล้านคนถ้า Amazon อยากจะรับลูกค้าเพิ่มอีก1ล้านคนนี้เขาต้องเปิดเว็บไซต์ใหม่แล้วนะไม่ต้องนะเนี่ยเขาสร้าง Amazon เพราะฉะนั้น Amazon คือสตาร์ทอัพเขาสร้างธุรกิจที่มัน repeatable คนมากินต้องใช้แล้วก็ scalableGoogle นี่ซูเปอร์สตาร์ทอัพอินพุตนิดเดียวเอาท์พุตนี่สเกลมหาศาลเลยนะ Google นี่คือซูเปอร์สตาร์ทอัพยกตัวอย่างอีกอันนึงให้ทุกคนเข้าใจง่ายๆว่าสตาร์ทอัพกับ SME ต่างกันยังไงคนส่วนใหญ่คิดว่าสตาร์ทอัพกับ SME คืออันเดียวกันไม่ใช่นะยกตัวอย่างสมมติร้านก๋วยเตี๋ยวนะที่รุ่นพ่อส่งมาให้ต่อให้ลูกๆเนี่ยลูกชายนั่งชมก๋วยเตี๋ยวอันนี้คือ SME สมมติผ่านไป2 generation เปิด2ร้านติดกันลูกชายวิ่งชมก๋วยเตี๋ยวไปมา2ร้านต้องนั่งชมเองคนต้องกินต้องใช้คือมัน repeatableแต่มัน scalable ไหมมันไม่ scalable แต่รู้ไหมครับว่ามีบริษัทก๋วยเตี๋ยวบริษัทหนึ่งเนี่ยเขากำลังจะ IPO เรียบร้อยแล้วที่ชื่อว่าชายสีหมี่เกี๊ยวชายสีหมี่เกี๊ยวคือสตาร์ทอัพนะครับเพราะสิ่งที่เขาขายเนี่ยคือขายแฟรนไชส์มันเป็น repeatable แล้วก็ scalable business model เขากำลังจะ IPO แล้วนี่คือข้อแตกต่างระหว่างสตาร์ทอัพกับ SME นะครับอันนี้คือ researchจาก Google เขาบอกว่าเราเนี่ยใช้ชีวิตอยู่ในยุคที่เราเรียกว่า Internet Century แล้วมันมีอยู่3อย่างหลักๆที่เปลี่ยนไปอย่างแรกเนี่ยก็คือตอนนี้ใครอยากจะรู้อะไร Search หาข้อมูลได้หมดมันไม่มีเรื่องของ Asymmetric Information อีกต่อไปแล้วนะครับมันไม่ใช่อยู่ในยุคที่ต้องมานั่งเปิด Yellow Pages ในยุคนั้นในการหาข้อมูลทุกคนสามารถเข้าถึงข้อมูลความลับทางธุรกิจมันค่อยๆค่อยๆละลายหายไปอย่างที่สองที่มาเปลี่ยนแปลงโลกก็คือคนชื่อสตีฟจ็อบส์เอาสมาร์ทโฟนใส่กระเป๋าสตางค์ทุกคนให้บริษัทต่างๆที่มีโปรดักต์ที่ดีจริงๆเข้าถึงลูกค้าเป็น one on one interaction ได้เลยมีบริษัทในเมืองไทยไม่ได้อยู่ในเมืองไทยที่เขาไม่เจอต้องมีออฟฟิศในเมืองไทยแม้แต่แค่ออฟฟิศเดียวแต่ทุกคนในเมืองไทยเป็นลูกค้าทั้งหมดเลยรู้ไหมครับบริษัทนี้คือบริษัทอะไร Facebook เขาจะเป็นที่สาขาในเมืองไทยทุกคนใช้มือถือที่ต่อไปเป็นในการเข้าถึงผู้เป็นลูกค้าได้หมดเลยเพราะฉะนั้นในอนาคตเรื่องของคอนเนคชันเรื่องของผู้เสียค่าของตัวการละลายหายไปหมดในอนาคต product บริษัทที่มี product ที่ดีจริงเท่านั้นจะเป็นบริษัทที่อยู่รอดในยุคนี้ในเซนทรีอย่างที่สามนี่คือมีสิ่งที่เรียกว่า cloud computing Amazon cloud มาทำให้เมื่อก่อนคนกำลังจะเปิดบริษัทยุคที่แล้วต้องมีเงินทุนเยอะมากในการลงทุนใน cloud serverหลายแสนหลายล้านบาทตอนนี้เด็กผู้ใหม่ที่มีไอเดียจะเปิดบริษัทเนี่ยมีเงินแค่พันกว่าบาทก็ใช้ Cloud Service ของ Amazon ลอนเป็นเว็บไซต์มาเทสตลาดเรียบร้อยได้เลยอย่างรวดเร็วมากมันทำให้ barriers ต่างๆที่บริษัทยักษ์ใหญ่ที่คิดว่าตัวเองมีเนี่ยที่ตัวเองแข็งแกร่งที่ตัวเองได้เปรียบมันกำลังละลายหายไปมีอยู่อินเทอร์เน็ตเสร็จที่ทุกคนรู้จักโลโก้นี่ไหมครับ Uber ใช้เวลาแค่6ปีสามารถ disrupt วงการที่ค่อนข้างจะดึกดำบรรพ์ของมันนะครับซึ่งทำให้ barriers ต่างๆละลายบริษัทเมื่อก่อนเนี่ยคือเราอยู่ในยุคที่ลูกค้าต้องงอบริษัทเพราะการเปิดบริษัทยากมี barriers มีต้นทุนมีอะไรทุกอย่างแต่ตอนนี้มันกลับกันกลายเป็นเราอยู่ในยุคที่บริษัทต้องงอลูกค้าเพราะการเปิดบริษัทต่อวันเรทการเปิดบริษัทมากขึ้นไม่เทียบกับ industrial revolutionเพราะฉะนั้นบริษัทที่อยู่รอดในยุคนี้จริงๆเนี่ยคือบริษัทที่มี product หรือ service ที่ดีจริงๆได้อยู่รอดในยุคอินเทอร์เน็ตเซ็นทรีรู้ไหมครับทุกวันนี้เวลาผมเห็นแท็กซี่อยู่ข้างหน้าผมยังไม่เรียกเลยผมยังเอามือถือมาเรียก Grab เพราะผมคิดเห็นไปเห็นกับเขาว่าจะไปที่ไหนนี่คือ service ที่มันไม่ดีรู้ไหมครับเขาก็จะต้องถูกดิสรัปต์ไปในยุคอินเทอร์เน็ตเซ็นทรีนะครับอันนี้คือ cost นะครับสังเกตว่าตอนนี้มันมีทั้ง open sourceที่สตาร์ทอัพเป็นสามารถใช้ได้เลยมันคือไอเดียที่ tap on existing infrastructure ที่รุ่นพี่ของพวกเราเนี่ยลงทุนให้นะก่อนล่วงหน้าทำให้ต้นทุนในการเปิดบริษัทเนี่ยอย่างเมื่อก่อนเนี่ยต้องมีเงิน5ล้าน US ดอลลาร์ในปี2000กว่าจะเปิดบริษัทได้ตอนนี้เป็นไงครับปี2011เหลือแค่ 5,000 ดอลลาร์เพราะว่าใช้ cloud service ใช้ open source ทุกอย่าง tools ต่างๆก็เริ่ม freeขึ้นมากขึ้นเรื่อยๆมันทำให้การเปิดบริษัทมันง่ายมากขึ้นเยอะมากขึ้นนะครับอันนี้เป็นกราฟที่น่าสนใจมากเรื่องของ AI breakthrough ทุกๆวันทุกๆปีเนี่ยจะมีคนกลุ่มหนึ่งที่เป็น AI expert มาเจอกันปีละครั้ง
แล้วเขาก็จะทำนายกันว่ากลุ่มนี้จะให้ AI ช่วยทำนายว่าปีใช้ต้องใช้เวลากี่ปีกว่า AI จะฉลาดกว่าคนแล้วก็เป็น reality ที่ใช้ได้จริงไม่ใช่ theory ผมว่าทุกปีที่เขานัดเจอกันระยะทางที่คนกลุ่มนี้เวลาที่คนกลุ่มนี้ predict สร้างลงเรื่อยๆสร้างเกินที่เขา predict ในปีที่แล้วอีกเพราะว่ามันคือ power ของ experimentalมันเร็วขึ้นเรื่อยๆซึ่งตอนนี้ผมบอกว่า AI เนี่ยมันฉลาดมากพอมันไม่ใช่แค่ theory ต่อไปมันสามารถที่จะ apply ธุรกิจได้จริงๆเลยแล้วตอนนี้ประเทศจีนประเทศอเมริกาเป็นผู้นำทางด้านนี้เลยและอีกอย่างนึงที่ทำให้บริษัทมันเกิดขึ้นได้เยอะมากมายมหาศาลในยุคนี้ก็เพราะว่าตอนนี้เงินทุนเต็มท้องถนนเช่นในปี2008รัฐบาล QE หรือ QE 2 QE 3ตอนนี้คอสของฟันดิ้งเนี่ยมันต่ำลงเยอะมากรุ่นคุณพ่อคุณแม่เนี่ยเมื่อก่อนกว่าจะเปิดบริษัทได้ต้องไปกู้แบงก์เราเรียกว่าเก็บไฟแนนซิ่งใช่ไหมครับหรือกู้ยันยันตอนนี้เรามีวิธีแบบใหม่ๆที่จะกู้เงินเพื่อจะบูสต์บริษัทมากมายมหาศาลไม่ว่าจะเป็นเดทไฟแนนซิ่งเหมือนยุคที่แล้วแอคทีฟไฟแนนซิ่งเหมือนสตาร์ทอัพคราวด์ฟันดิ้ง ICO ใช่ไหมครับมี VC ต่างๆมาลงทุนมันทำให้บริษัทเนี่ยเปิดขึ้นมาโดยที่แบรนด์ต่างๆเมื่อก่อนที่เคยเป็นปัญหาเริ่มละลายหายไปสำหรับคนยุคใหม่และเขาก็สามารถเข้าถึงเทคโนโลยีที่ใหม่ล่าสุดของโลกได้เลยนะครับแล้วข้อแตกต่างระหว่างออนไลน์กับออฟไลน์เนี่ยก็คือมันไม่มีแบรนด์รู้ไหมครับว่าตอนนี้ Amazon บริษัทเดียวอีคอมเมิร์ซที่อยู่ในอเมริกาใหญ่กว่าทุกอีคอมเมิร์ซในอเมริการวมทั้งทุกบริษัทมันมีเน็ตเวิร์กเอฟเฟกต์ธุรกิจที่ทำออนไลน์ยกตัวอย่างสมมติบริษัทขายสบู่ในเมืองไทยถ้าสมมติบริษัทที่อยู่ในกรุงเทพขายสบู่กับอีกบริษัทที่ขายสบู่เหมือนกันที่เชียงใหม่มันจะมีเรื่องของระยะทางเป็นสักเตอร์ว่าจะซื้อร้านไหนแต่ถ้าขายสบู่ที่ Amazon เนี่ยกับอีกเว็บไซต์ที่ขายสบู่เหมือนกันมันแค่ขยับเอาถูกไหมครับมันไม่มี barriers มันทำให้ยักษ์ใหญ่ขึ้นเรื่อยๆจากเน็ตเวิร์กเอฟเฟกต์นี่คือข้อต่างๆตอนนี้ Amazon เป็นบริษัทที่ใหญ่มากใหญ่ทุก e-commerce ในอเมริกาทั้งหมดสิ่งที่เรามาคุยกันวันนี้ก็เพราะว่าอะไรนี่คือสถิติที่ค่อนข้างที่ฉันน่ากลัวมากนะครับเขาบอกว่า Chief Strategy Officer เนี่ยเขาบอกว่า 93% รู้นะครับว่ามันกำลังจะมาเปลี่ยนแปลงวงการของเขาที่เขาไม่เคยคิดมาก่อนแต่รู้ไหมครับว่าในบริษัททั้งหมดเนี่ยมีแค่ 3% ที่มีการเตรียมพร้อมของการรับการเปลี่ยนแปลงในยุคของ Internet Century นะครับและเกินครึ่งกว่าบริษัทเนี่ยอีก 54% บอกว่าno clue ไม่รู้จะทำยังไง have no idea ซึ่งอันนี้เป็น statistic ที่น่ากลัวมากยิ่งในยุคของ globalization ในยุคของที่เราไม่มี barrier symmetry แล้วเนี่ยตอนนี้เนี่ยบริษัทเราไม่ได้แข่งแค่หน้าปากซอยแล้วนะขยับแค่เมาส์เนี่ยแข่งทั่วโลกแล้วและ Amazon เป็นใหญ่ขึ้นเรื่อยๆ Facebook ใหญ่ขึ้นเรื่อยๆ Google ใหญ่ขึ้นเรื่อยๆแล้วในอนาคตบริษัทไทยจะไประดับโลกได้ยังไงถ้าไม่เริ่มที่จะเปลี่ยนวิธีการคิดในเรื่องของ exponential thinking ในวันนี้นะครับเพราะฉะนั้นนี่ก็คือ background คร่าวๆของสิ่งที่เปลี่ยนไปในยุคที่เราเรียกว่า internet century ไม่ใช่ยุค industrial revolution เลย session นี้เนี่ยเดี๋ยวผมกับคุณสุทธิชัยอยู่จะมานั่งเป็น panel discussion กันนะครับก็จะให้ทุกคนนี่คือสิ่ง prediction เป็นสิ่ง topic ที่ผม prepare นะว่ามันจะเปลี่ยนแปลงโลกเรายังไงในอนาคตทุกคนในห้องนี้สามารถที่จะร่วมสนทนากันได้ว่าจะให้คุยเรื่องไหนก่อนในอนาคตแต่วงการจะเป็นยังไงบ้างผมสัญญาว่าจะเป็นเซสชั่นที่มีประโยชน์ต่อทุกคนมากด้วยกับท็อปครับถ้ามีคนอย่างท็อปสัก20คนผมว่าโอเคที่สบายผมว่าครม.ไม่ต้องมีด้วยซ้ำไปที่ผมหนักใจมากจริงๆก็คือครม.ปัจจุบันเข้าใจเรื่องที่ท็อปพูดแค่และผมคิดว่าประเทศชาติจะอยู่รอดและจะสามารถแข่งกับเขาได้เนี่ยก็คือสิ่งที่เราคุยวันนี้แหละมันไม่ใช่แค่ชิมช็อปใช้แล้วนะที่น่าห่วงที่สุดก็คือเราเป็นเพียงผู้บริโภคของสิ่งที่ผิดมา
จากนวัตกรรมระดับโลกทั้งหลายเรามีชื่อว่าใช้ Facebook อันดับที่3ของโลกเลยนะครับและเราใช้เวลาอยู่กับโซเชียลมีเดียอันดับต้นๆของโลกเช่นเดียวกันแต่เราไม่ได้สร้างสิ่งใหม่ที่จะเป็นบริการที่ขายให้คนอื่นในเมื่อตลาดมันกว้างใหญ่ไพศาลขนาดนี้แค่ขยับเมาส์เท่านั้นเนี่ยเราก็สามารถจะปิดลบช่องว่างของระยะทางไม่ว่าคุณจะอยู่อเมริกาคุณจะอยู่ออสเตรเลียจะอยู่แอฟริกาจะอยู่กรุงเทพแค่ขยับเมาส์เท่านั้นเองคุณก็จะไปถึงเขาแล้วดังนั้นผมถือว่าที่เรานั่งคุยกันวันนี้เนี่ยเป็นเรื่องที่สำคัญมากๆสำหรับอนาคตของประเทศชาติคนอย่างท็อปนี่ยังมีอีกในประเทศไทยผมเชื่อว่าเขาเหล่านั้นเนี่ยมีความสามารถมีความพร้อมที่จะเป็นส่วนของการขับเคลื่อนอยู่ที่ว่าเราจะเป็นโอกาสให้เขามากน้อยแค่ไหนอยู่ที่เราจะใช้เขาให้เป็นส่วนสำคัญในการผลักดันให้ประเทศชาติไปข้างหน้านะครับแต่ทั้งสี่หัวข้อนี้ที่วางเอาไว้เนี่ยอยากให้ทุกท่านโหวตเลยนะครับว่าจะเรื่องไหนขึ้นก่อนเราจะทำนายว่าจะเกิดอะไรขึ้นกับสิบเรื่องนี้ที่ผมเชื่อว่ามีส่วนกระทบกับเศรษฐกิจวิถีความเป็นอยู่และชีวิตของคนไทยทั้งหลายแหละเลยครับสำหรับสิบเรื่องนี้เรื่องไหนที่ท่านคิดว่าจะให้ท็อปและผมเนี่ยพูดว่าภายในปีหน้าจะเกิดอะไรขึ้นในประเทศไทย AI ตรงเสียงอะไรเอาบล็อกเชนฟินเทคบล็อกเชนก่อนเลยครับกดไปที่บล็อกเชนครับมาเลยอันนี้นี่เป็นท็อปิกโปรดผมเลยนะพูดมาหลายร้อยเวทีแล้วก็ก่อนอื่นผมอยากจะอธิบายแบ็คกราวด์ให้ทุกคนเข้าใจก่อนว่าบล็อกเชนมันคืออะไรแล้วการพัฒนาของมันที่ผมมีมา 5-6 ปีมันมีอะไรบ้างนะครับผมอยากจะบอกว่าบล็อกเชนเนี่ยมันอยู่ในเทคโนโลยีที่เรียกว่า disruptive technologyคือหลายๆเจเนอเรชันมันมาทีมันไม่ได้มาไปบ่อยนะเฟสแรกของโลกเนี่ยเราเรียกว่า personal computer ตอน1975อันนั้นเนี่ยคือ infrastructure ที่ทำให้คนอย่างบิลเกตส์ในยุคนั้นเนี่ยเขาเห็นโอกาสเขาก็ดรอปเอาท์มาแล้วก็สร้างเป็นแอปพลิเคชันข้างในที่เรียกว่า Microsoft แล้วก็มาเปลี่ยนแปลงโลกนะปรากฏว่า50ปีผ่านมาเนี่ยกลายเป็นว่าทุกบริษัททุกวงการใช้คอมพิวเตอร์หมดแล้วไม่มีบริษัทไหนไม่ใช้คอมพิวเตอร์แล้วเว็บที่2ของโลกเนี่ยมันคืออินเทอร์เน็ตนะครับหรือ TCP/IPตอน1990นะซึ่งอันนี้มันเป็นอินฟราสตรัคเจอร์ที่2ซึ่งทำให้เด็กๆมาซูเปอร์เบิร์กเขาก็มองเห็นโอกาสเขาก็ drop out มาแล้วก็สร้างเป็นแอปพลิเคชันข้างในที่เรียกว่า Facebook แล้วก็มาเปลี่ยนแปลงโลกส่วนใหญ่คนอย่าง Larry Page มาสร้างอีกแอปพลิเคชันที่เรียกว่า Google แล้วก็มาเปลี่ยนแปลงโลกซึ่งอินเทอร์เน็ตเนี่ยเป็นอินฟราสตรัคเจอร์นะครับแต่ Facebook Google พวกนี้คือแอปพลิเคชันที่อยู่ under อินฟราสตรัคเจอร์ที่2อันนี้ปรากฏว่า20ปีผ่านมากลายเป็นว่าทุกบริษัททุกวงการใช้อินเทอร์เน็ตหมดไม่มีวงการไหนไม่ใช้อินเทอร์เน็ตแล้วปี2009เนี่ยเราเพิ่งจะมีเป็นอินฟราสตรัคเจอร์ที่3ของโลกเราเรียกมันว่าบล็อกเชนนะครับแล้วบิตคอยน์เป็นแค่แอปพลิเคชันอันแรกของบล็อกเชนเทคโนโลยีซึ่งบล็อกเชนเป็นอินฟราสตรัคเจอร์นะครับเหมือนกับเราที่มีอินเทอร์เน็ตเราบิตคอยน์เป็นแค่อีเมลเป็นแอปแรกของอินเทอร์เน็ตนะแต่แค่แอปแรกเนี่ยของบล็อกเชนทำให้วงการที่ดิสรัปต์ยากที่สุดของโลกคือวงการแบงกิ้งเป็นวงการที่ดิสรัปต์ยากที่สุดแล้วตอนนี้พายอีกแล้วให้เวลาแค่10ปีตอนนี้แม้แต่กระทั่ง JP Morgan Chase นะครับ CEO แบงค์ที่ใหญ่ที่สุดของ3โลกออกมาออกเหรียญตัวเองไปที่ชื่อว่า JP Coin นะใช่ไหมครับล่าสุด Libra กลุ่มเทคโนโลยีคอมพานีกำลังจะออกมาสร้างสกุลเงินคริปโตเคอเรนซีของตัวเองล่าสุดแบงค์ชาติประเทศจีนภายในปลายปีนี้ถึงต้นปีหน้าเนี่ยเราคงจะได้ยินสิ่งที่เรียกว่าดิจิทัลหยวนกันซึ่งมันคือแอปพลิเคชันของบล็อกเชนในการสร้างเคอร์เรนซีที่ออกเป็นแบงค์ชาติรู้ไหมว่าประมาณ3อาทิตย์ที่แล้วแบงค์ชาติไทยตอนนี้สร้างทีมงานตัวเองครับที่มีทีมที่ชื่อว่า Digital Currency Team มี10คนเพิ่งบุกมาที่ Digital Office นะครับมาคุยกันให้ความปรึกษาแล้วแค่ประมาณนั้นแล้วอันนี้มานิดๆเหมือนกับในวิดีโอนะอันนี้มาราคาดีมาดีขอปรึกษาแต่ก็ในอนาคตต้องทำยังไงดีถ้าในบ้านมา
สำนักงานชาติไทยก็เริ่มคิดถึงคริปโตเคอเรนซีที่เขาโครงการที่อินทนนท์ใช่ไหมอินทนนท์โปรเจกต์อินทนนท์เนี่ยเขาทำอะไรบ้างอินทนนท์ซึ่งอินทนนท์โปรเจกต์เนี่ยเขาก็ใช้บล็อกเชน beyond currency อินทนนท์โปรเจกต์เนี่ยมันจะมาแทนระบบที่เราเรียกว่าบาทเนี่ยคือยุคแรกเลยครับที่โอนเงินวันศุกร์ได้เงินวันจันทร์เพราะแบงก์ชาติที่ทำงานมีเสาร์อาทิตย์ด้วยครับที่ทำได้ที่บาทเนี่ยแต่พออินทนนท์โปรเจกต์มาเนี่ยมันคือเขาใช้บล็อกเชนที่ชื่อว่าเขาเรียกยี่ห้ออะไรกันคอด้านะครับทำให้แต่ละแบงก์ไปจดพร้อมกันreconcile พร้อมกันโอนเงินวันศุกร์ได้เงินวันศุกร์โอนเงินวันเสาร์ได้เงินวันเสาร์เป็น interbank transaction ที่ได้เก็บที่ข้างหลังบ้านข้างหน้าบ้านมีใช้แอปเหมือนเดิมทั่วไปนะซึ่งตอนนี้อยู่เฟส3แล้วอันนี้คือเฟสแรกทำมากลุ่มที่เรียกว่า R3CB เป็นกลุ่ม25แบงค์ที่ใหญ่ที่สุดจากรวมกันสร้าง private blockchain หรือชื่อว่า CORDA นะครับแล้วเฟสที่2ของแบงค์ชาติที่ทำกับCORDA เนี่ยก็คือ digitize R3 นี่มาอยู่บน blockchain เพื่อที่จะป้องกันการเสียหายการฟ้องแต่งที่เป็นกระดาษถูกไหมครับในอนาคต corporate bonds ที่มี ticket size ใหญ่เกินไปเนี่ย100ล้าน200ล้านคนเข้าไม่ถึงสามารถมี liquidity property คนที่มีเงิน100ล้าน 1,000 บาทก็เข้าถึง corporate bonds ได้แล้วเฟสที่3ของแบงค์ชาติเนี่ยก็คือเป็น B2B โอนเงินระหว่างแบงค์เมืองไทยกับฮ่องกงใช่ไหมครับเพื่อที่จะทำให้ละการค่าธรรมเนียมไม่มีแล้วรู้ไหมครับว่าที่ผ่านมาอาทิตย์ที่แล้วเนี่ยผมไปที่สิงคโปร์แล้วมีแบงค์สีม่วงไปลงทุนใน Ripple ซึ่งเป็นอีกบล็อกเชนนะแล้วเขาก็ขึ้นมาพีชบนเวทีเลยว่าตอนนี้เนี่ยเขาทำไทยออกเทสโอนเงินจากเมืองไทยไปที่ประเทศอังกฤษด้วยบล็อกเชน Ripple เนี่ยรู้ไหมครับว่าใช้เวลานานเท่าไหร่30 วินาทีเงินจากเมืองไทยไปประเทศอังกฤษแล้วค่าเงินศูนย์บาทนี่คือ power ของ currency อะไรก็ได้ครับ currency อะไรก็ได้เพราะสิ่งที่ทำอยู่คือแบงค์เนี่ยใช้ blockchain เป็น backend technology เป็น transactional protocol ที่ใช้หลังบ้านเนี่ยตอนนี้แบงค์ถ้าเกิดกระทั่งแบงค์ในเมืองไทยก็เริ่มที่จะปรับตัวแล้วเดี๋ยวผมจะอธิบายอันนี้เป็นซอสที่สำคัญมากนะของการอธิบาย blockchain technologyนะ20ปีที่ผ่านมาเนี่ยอยากให้ทุกคนดูทางขวามือผมก่อนซ้ายมือผมทุกคนเราเพิ่งสกิลเป็นระยะแรกของอินเทอร์เน็ตนะที่เราเรียกว่า TCP/IP นะซึ่ง TCP/IP เนี่ยมันคือโปรโตคอลอินเทอร์เน็ตโปรโตคอลแต่ถ้าใครไม่ได้เรียนคอมพิวเตอร์ไซน์อาจจะเทคนิคเกินไปให้คิดว่ามันเป็นแค่ชั้นแรกของอินเทอร์เน็ตนะที่ทำให้เราสามารถแลกเปลี่ยนทุกอย่างที่เป็นข้อมูลโดยที่ไม่จำเป็นต้องมีพึ่งพาตัวกันอีกต่อไปนะลองคิดภาพโลกก่อนอินเทอร์เน็ตเวลาเราจะแลกเปลี่ยนข้อมูลกันทีเนี่ยต้องพึ่งพาสิ่งที่เรียกว่าโทรเลขซึ่งผมเชื่อว่าเขาคิดทันในหมดทุกคนซึ่งโทรเลขเนี่ยเมื่อก่อนเนี่ยต้องมันเขาก็ทำให้เราแลกเปลี่ยนข้อมูลกันได้ดีแต่ข้อเสียคือมันช้ามันแพงมันต้องพึ่งพาตัวกลางมันไม่สามารถทำงานได้24ชั่วโมง7วันต่อสัปดาห์ในระบบปิดโทรเลขก่อนช่วยนั้นสตรีมเกิดโทรทัศน์วิทยุต้องมีค่าแปลภาษาต้องใช้เวลาแปลภาษาถ้าข้อมูลยังอยู่ในรูปแบบฟิสิกอลฟอร์แมตมันไม่เอฟเฟกติฟมันปวดช้ามันแพงไม่มีประสิทธิภาพแต่พอโลกของเรามี TCP/IP ปุ๊บมันทำให้เราสร้างแอปพลิเคชันที่เรียกว่า Skype เรียกว่า Line เรียกว่า Facebook เนี่ยไอ้สิ่งที่ทำให้คุณส่งสวัสดีตอนเช้าหากันได้ใน Line ไม่เสียเงินเพราะว่า TCP/IP มันวิ่งอยู่ขวางมากมันมาที่ Democratize Information มันทำให้เราเห็นการแลกเปลี่ยนข้อมูลเนี่ยที่เป็น Digital Format ไม่ใช่ Physical แล้วนะ Digital Format 24ชั่วโมง7วันต่อสัปดาห์ Free ใช่ไหมครับไม่ต้องพึ่งพาตัวกลางตัวโอเพนสแตนทันทีแล้วก็เป็นระบบเปิดพูดภาษาเดียวกันฟังที่กด Facebook ตามบอกว่า YouTube Line Twitter มันพูดภาษาเดียวกันหมดแล้วการแชร์ข้อมูลมันมีประสิทธิภาพมากขึ้นผลก็คือตัวการที่ไม่มีประสิทธิภาพในการแชร์ข้อมูลอย่างที่คุณสุชาติอยู่พูดก่อนนั้นเริ่มที่จะเล็กลงเรื่อยๆเช่นช่องบางช่องที่ตอนนี้ติดลมแล้วใช่ไหมครับหรือหนังสือพิมพ์บางรายที่ต้องติดตัวลงแล้วเพราะเขาเนี่ยยังยึดกับคิวซิฟอร์แมตของอินโฟเมชันแต่ตัวการที่มีประสิทธิภาพที่เล่นกับดิจิทัลฟอร์แมตของอินโฟเมชันใหญ่ขึ้นเรื่อยๆเช่น Facebook ซึ่งกับ Google ใหญ่ขึ้นเรื่อยๆพวกคนเนี่ยเข้าไปอยู่ในดิจิทัลเลเยอร์หมดแล้วในการแชร์ข้อมูลไม่ว่าจะเป็นการโฆษณาการแลกเปลี่ยนข้อมูลอย่างสิ่งที่ผมอยากจะบอกทุกคนก็คือหลังจากปี2009เราได้เข้าถึงยุคอินเทอร์เน็ตยุคที่2นะครับหรือเลเยอร์ที่2ของอินเทอร์เน็ตที่เราเรียกว่าบล็อกเชนนะครับซึ่งบล็อกเชนเนี่ยมันแตกต่างจาก TCP/IP ก็คือมันทำให้เราเนี่ยแลกเปลี่ยนทุกอย่างที่เป็นมูลค่าคีย์เวิร์ดในที่นี้คือมูลค่าแล้วโดยที่ไม่จำเป็นต้องมีพึ่งพาตัวกลางอีกต่อไปลองคิดภาพนะครับโลกก่อนบล็อกเชนเราจะโอนมูลค่ากันเราต้องพึ่งพาอะไรเราจะโอนเนี่ยต้องพึ่งพาอะไรครับ
ได้แต่ครับซื้อหุ้นต้องหาโบรกเกอร์ใช่ไหมครับที่ดินก็ต้องไปหาในหน้าขายที่ดินเป็นซื้อทองต้องไปร้านขายทองตัวการเป็นระบบเลยแล้วแต่ละแบงค์เนี่ยมันจะโอนเงินข้ามกันเนี่ยต้องมีค่าแปลภาษาเพราะแต่ละแบงค์เป็นระบบปิดจนไปมีชัดไปทีพาวไปสวิฟต้องมีค่าแปลภาษาต้องรอให้แปลภาษาเสร็จมันเหมือนยุคที่แล้วเลยครับ information sharing นะครับเหมือนกับยุคพอเล่นคุยกันสื่อที่คุยกันโทรศัพท์ก่อนจะคุยรู้เรื่องไม่สามารถทำงานได้24ชั่วโมงแบงค์ทุกวันนี้ทุกทรานแซคชั่นแพงมากเลยใช่ไหมครับพูดคนละภาษาพึ่งพาตัวกันแต่พอบล็อกเชนมันมาเนี่ยอิมแพคมันจะทันไงมันจะสามารถทำให้เราดิจิทัลไลซ์ value แหละเหมือนที่เราเคยดิจิทัลไลซ์ information เปลี่ยนฟอร์แมตมันจากดิสโก้เป็นดิจิทัลฟอร์แมตซึ่งบิตคอยน์หรือลิบราเนี่ยการเปลี่ยนฟอร์แมตของเคอร์เรนซีมันเป็นแค่ value ชนิดแรกเท่านั้นแต่มันไม่ได้แปลว่าเราจะแปลฟอร์แมตของกรมที่ดินไม่ได้เพชรไม่ได้ทองไม่ได้ยางพาราไม่ได้พวกนี้เราสามารถที่จะอัปโหลดเข้าไปในโลกออนไลน์ด้วยบล็อกเชนเพราะมันสร้างสิ่งที่เรียกว่า digital scarcity นะครับทำให้เราเนี่ยพอเราทุกอย่างที่เป็นมูลค่าอยู่ในรูปแบบของ digital format นี่ impact มันเลยคล้ายกัน velocity มันจะเร็วมาก24ชั่วโมงเจอรวมภาษีต่างไม่มีค่าใช้จ่ายเป็นระบบเปิดไม่ต้องพึ่งพาตัวกันมันจะมีแพทคล้ายๆกับข้อมูลเลยนะแล้วบางคนถามผมว่านะครับเดี๋ยวจะพูดง่ายๆว่า20ปีที่ผ่านมาเราเพิ่งมีเป็น Internet of Information หรือ Information Web ตอนนี้เรากำลังจะเข้าสู่ยุค Value Web นะครับบางคนถามผมว่านะครับทำไม20ปีผ่านมาเนี่ย TCP IP มัน disrupt แค่ครึ่งเดียวของ economy ของเราอะทำไมแค่กระทบเปลี่ยนแค่วงการการใช้ข้อมูลแต่วงการการแชร์มูลค่าที่นี่กระทบเลยสังเกตว่าทำไมช่อง3 Post Today อะไร RS Grammy เดือดร้อนปวดหัวปรับตัวมันอย่างมหาศาลแต่ปรากฏว่า Bankers เนี่ยโบนัสเพิ่มขึ้นเรื่อยๆทุกปี20ปีมา Market Cap ของแบงค์ใหญ่ๆอย่างนี้ทำไมไม่กระทบเลยวงการการแชร์มูลค่าคำตอบก็คือนะครับ TCP IP เนี่ยทำให้เราแลกเปลี่ยนข้อมูลกันมีประสิทธิภาพฟรี24ชั่วโมง Global ทันทีก็จริงแต่มันทำเรื่องที่เดียวนะคือการเพิ่มสังคมใช่ไหมครับถ้าสมมติผมบอกว่าให้คุณเนี่ยอีเมลไฟล์รูปภาพไฟล์งานเนี่ยไฟล์เสียงให้ผมหน่อยหลังจากที่ผมได้รับไฟล์งานไฟล์เสียงของคุณแล้วเนี่ยคุณยังมีสัญญาบันเดินอยู่ในเครื่องไหมคุณยังมีสัญญาบันเดินมันเป็นการตัดขึ้นสองสัญญาถูกไหมครับซึ่งถ้าสมมติเราพูดถึงข้อมูลเนี่ยยิ่งมีสัญญาเยอะยิ่งดีเพราะว่ามันเป็นการ maximize communication ลองคิดภาพนะครับว่าโลกก่อน TCP เวลาเราเขียนจดหมายหากันสมมติส่งจดหมายจากเมืองไทยไปสิงคโปร์ข้อเสียคือมันใช้เวลานานเนี่ยนานมันมีกี่ก๊อปปี้ครับจดหมายก๊อปปี้เดียวแต่พอมี TCP IP ปุ๊บเราเริ่มใช้อีเมลเราส่งข้อมูลผ่านอีเมลให้เพื่อนสิงคโปร์คนเดียวเพื่อนได้รับข้อมูลทันทีเนี่ยเร็วทันที global แต่มันเป็นการมีกี่ก๊อปปี้ล่ะอีเมลสองก๊อปปี้เราจะมีเป็น500ก๊อปปี้ก็ได้ซึ่งถ้าเป็นระบบข้อมูลเนี่ยมันมีกี่พันล้านก๊อปปี้ขึ้นไปเศรษฐกิจไม่ลดแต่ถ้ามันเป็นแบงค์พันธุ์ขึ้นมาสมมติเราใช้แค่ TCP IP แล้วเราอยากจะ disrupt อีกครึ่งหนึ่งการแชร์มูลค่าสมมติผม digitize แบงค์พันธุ์ในรูปแบบเป็นไฟล์รูปภาพแล้วถ้าสมมติผมอีเมลแบงค์พันธุ์นั้นให้คุณแล้วเนี่ยผมยังมีสำเนาเป็นการแตกเพิ่มนะครับผมยังมีสำเนาแบงค์พันธุ์เดิมอยู่ในเครื่องให้ทายว่าอย่างแรกของวันผมทำอะไรครับวันนั้นผมก็จะไปลาออกจากงานอย่างที่สองก็จะไปส่งผมส่งให้คุณพันธุ์อย่างผมยังมีพันธุ์มันมีเดียวใช่ไหมมันแตกเป็นสองก้อนดีไม่เหลือครับผมจะนั่งส่งแบงค์พันธุ์นี้ให้กับทุกคนในตระกูลของผมเลยภายในหนึ่งวันคนไทยที่กลายเป็นเวเนซุเอลาแน่นอนอินเฟลชันเป็นล้านเปอร์เซ็นต์มันก็เลยไม่เวิร์กนะครับ20ปีที่ผ่านแต่สิ่งที่ผมอยากจะบอกทุกคนก็คือนะครับพอเราใส่เลเยอร์ที่สองหรืออินเทอร์เน็ตที่สองเข้าไปที่เราบล็อกเชนมันมาแก้ไขปัญหานี้ดับเบิลสเปนพรอบเลมทุกคนรู้จักControl C Control V ในโลกอินเทอร์เน็ตใช่ไหมมันมาแก้ไขปัญหานี้มันทำให้เราเนี่ยสามารถที่จะดิจิทัลแบงค์พันธุ์ในรูปแบบเดียวกับรูปภาพแต่เวลาผมส่งแบงค์พันธุ์นั้นให้คุณแล้วเนี่ยสำเนาในเครื่องงานเดิมมันจะหายไปแปลว่าเรากำลังจะอยู่ในยุคที่เราสามารถที่จะคอมมูนิเคชันแวลูเนี่ยในรูปแบบเดียวกับข้อมูลเหมือนกับส่งอีเมลได้แล้วที่มัน global ที่มัน instant ที่มัน free ที่มันพูดภาษาเดียวกันที่มันไม่ใช่เป็นเรื่องพันธุ์ตัวกันต่อไปเพราะมันเป็นแวลูเพราะมันเป็นแวลูมันมีคำพูดที่ผมชอบมากเขาบอกว่า20ปีที่ผ่านมาเนี่ยอินเทอร์เน็ต creates digital abundance แปลว่าอะไรก็แล้วแต่ที่เราอัพโหลดไปเนี่ยมัน copy มัน abundance มากมัน copy ได้มากมายมหาศาล blockchain เนี่ย creates digital scarcity ขาดแคลนมีไม่พอ
พราะมันมีค่ามีจำนวนจำกัดมีจำนวนจำกัดมันมีค่าถ้ามันมีจำนวนเยอะมันก็จะไม่มีค่าใช่ครับคือถ้าสมมติเราอัปโหลดข้อมูลกับมูลค่าไปแล้วในโลกออนไลน์มันแตกต่างแค่อย่างเดียวอันนึงคือจะมีอีกกี่สำเนาก็ได้คือข้อมูลแต่ถ้ามูลค่าเมื่อไหร่มันต้องมีจำนวนจำกัดไม่งั้นมันกลายเป็นเงินในสุราเป็นอินฟลักชันเพราะฉะนั้นเมื่อก่อนเนี่ย humanity ไม่เคยมี digital scarcity เลยเทคโนโลยีไม่สามารถที่ทำให้มันเกิดขึ้นมาได้จนกระทั่งเรามี blockchain มันทำให้โลกของเราเกิดสิ่งที่เรียกว่า digital scarcity ได้แปลว่าเรากำลังจีนในยุคที่เราอัพโหลดมูลค่าทุกชนิดไปเปลี่ยนรูปแบบจาก physical เนี่ยกลายเป็น digital แล้วที่ข้อมูลตอนนี้มันกลายเป็น digital หมดแล้วไม่มีใครมานั่งใช้ physical format of information แล้ว velocity มันก็จะเร็วมากมันจะหมุนเร็วกว่ายกตัวอย่างง่ายอย่างการเทรดเราขยับไปเยอะตั้งแต่ยุคCD ใช่ครับมาเป็นไอเทปก่อนเทปแล้วก็มาเป็น CD CD มาเป็น MP3 MP3 มาเป็น YouTube ฟังเพลง 1,000 เพลงผ่าน YouTube เหมือนกับถือเทป 1,000 ตลับอันไหนมันมีประสิทธิภาพกว่านี้ดิจิทัลมันหมุนเร็วกว่าฟิสิคอลเพราะฉะนั้น Currency มันก็ Evolve Value มันก็จะ Evolve เป็น Manner เดียวมันก็จะเป็น Digital Form แล้วโลกของเราก็จะกระโดดไปเร็วมากนะครับในการพัฒนาที่ผมอยู่มาทั้งหมดประมาณ 4-5 ปีเนี่ยมันมีหมด4 stage หลักในวงการบล็อกเชนนะครับ stage แรกเนี่ยเราจะเรียกว่า Internet of Money คนไทยจะรู้จักกันแค่ตัวเดียวคือ Bitcoin ความจริงตอนนี้รู้ไหมว่าโลกของเราเนี่ยมีประมาณ 2,500 กว่า Digital Currency แล้วมี Bitcoin Litecoin Zcash Bitcoin Monero ที่แต่ละหมดเลยนะแต่คนไทยจะรู้กันแค่ตัวเดียวแต่ goal objective ของกลุ่มแรกเนี่ยมันคือมันเป็น Internet of Money เป็น Transactional Protocol ภาษาไทยเขาเรียกว่า Transactional Protocol เป็นแค่ธุรกรรมเป็นมีเดียมของเป็นธุรกรรมเป็นตัวกลางของกันครับให้เราแลกเปลี่ยนมูลค่าได้อย่างถ้าสมมติเราดูกราฟข้างบนก่อนนะครับอันนี้นี่คือโลกปัจจุบันเวลาเราจะโอนเงินจาก sending bank to receiving bank ต้องผ่านตัวกลางธนาคารที่เราเรียกว่า international clearing house รู้ไหมครับทุกวันนี้เวลาแบงก์จีนที่อยู่ในเมืองไทยที่เขามีเงินหยวนอยู่เวลาจะโอนเงินหยวนกลับประเทศจีนเขาต้องโอนหยวนเนี่ยผ่านสวิฟไปที่นิวยอร์กครับเปลี่ยนเป็นดอลลาร์แล้วให้กลับไปที่ประเทศจีนใหม่เป็นหยวนมันไม่มีเซ็นส์ตรงนี้มันมีอินเทอร์เนชั่นมันต้องผ่านอินเทอร์เนชั่นแนลเชียร์ด้วยครับนี่คือเหตุผลว่าทำไมเราเสียเงิน 5% เสียเงิน 10% เราโอนเงินไปต่างประเทศเพราะต้องแบ่ง% ให้กับตัวกลางพวกนี้แล้วแบงก์เนี่ยลงทุนในการเปิดสาขาเยอะมากอาร์เมอร์ทรานส์ในการขนเงินตู้ ATM ทั้งประเทศนี่คือคอสที่อยู่ในบาลานซ์ชีทของแบงก์และอย่าลืมนะว่าแบงก์คือบริษัทที่ต้องทำกำไรเขาก็ต้องมาคิดเงินค่าโอนมาที่คนคิด transaction ละ 5% 10% ที่จะคืนผุดผลก็คือคนส่วนใหญ่ 2.5 พันล้านคนไม่สามารถเปิดแบงก์ทำได้เพราะว่า income level ต่อเดือนมันไม่คุ้มที่แบงก์จะรับเขาเป็นลูกค้าถ้าคนพวกนี้มาเปิดแบงก์เมื่อไหร่ทุกแบงก์ที่เขาเปิดแบงก์จะขาดทุนหนึ่งทีในเรื่องของ maintenance cost ต่อการ extract มูลค่าจากคนพวกนี้ได้ต่อเดือนนะซึ่งแบงก์เนี่ยโมเดลมันคล้ายๆกับเทลโก20ปีที่แล้วก่อนนี้ก็ได้จะมาก่อนนี้ถ้าเด็กจะมารู้เนี่ยเวลาการสื่อสารมันคือโมเดลทุกคนเลย ASD แท็บทรูเวลาเราจะโทรไปต่างประเทศจำยุคที่โทรไปเสียนาทีละ30บาท60บาทได้ใช่ไหมเพราะ ASD แท็บทรูเดี๋ยวพวกนี้ infrastructure หนักมากแลนด์ไลน์เวลาโทรหนึ่งทีต้องผ่านตัวกลางเป็นหมดมันคือกราฟทุกคนแต่พอโลกเรามี Skype มี TCP IP ปุ๊บมันทำให้เราเกิดแอปพลิเคชันที่เรียกว่า Skype ที่มันคือโมเดลมากมันคอนเนคโดยตรงระหว่างคนโทรคนรับสิ่งที่เขาใช้คอนเนคเนี่ยมันคือ open source protocol ที่เรียกว่า TCP IP สิ่งที่ Skype สร้างคือ application Skype ไม่ได้ลงทุนใน infrastructure เพราะฉะนั้น cost ต้นทุนของ Skype ไม่ต่างกับต้นทุน AS และ True กับ Dtac มหาศาลผลก็คือ Skype รับลูกค้าได้ทุกคนไม่ว่าจะรวยหรือจนโทรฟรีหมดแล้วแบงก์ทุกวันนี้ไม่สามารถรับลูกค้าได้ทุกคนเพราะเขาลงทุนใน infrastructure ต้องพึ่งตัวกันแต่พอ Internet of Money มันมาเนี่ยอย่างที่ผมเห็นเนี่ยแบงก์สีม่วงไปลงทุนใน Ripplemันมันคือกราฟว่าแทนที่เขาจะใช้ Swift Network เหมือนกราฟข้างบนเขาใช้ Ripple Network แทน Swift Connect ระหว่าง Sending Bank กับ Receiving Bank เหมือนเราเพิ่งดักทางด่วนออกแล้วก็วิ่งตรงเลยไม่เสียค่าใช้จ่ายต่อไปตอนนี้ยกตัวอย่างของการเทลโก้เนี่ยเขาเก็บเงินท่าพลังกายได้ทันทีคนไปใช้ Line ที่ Skype โทรไปต่างประเทศหมดแล้วสิ่งที่บริษัทเทลโก้ต้องปรับตัวก็คือเขามาเก็บค่าอินเทอร์เน็ต Data แทนแล้วก็โทรได้กี่นาทีก็1,000 นาทีต่อเดือนใช่ไหมครับแบงก์เองในอนาคตอาจจะต้องปรับตัวไปไกลกันคือคุณจ่ายเป็น subscription fee รายเดือนแล้วคุณโอนไปได้1,000 transaction ต่อเดือนถ้าเกิดมีลูกนี่จะให้ทำงานได้ไหม
นั่งนอนไม่เป็นอย่างเมื่อก่อนตอนนี้มายด์เซตก็เริ่มเปลี่ยนไปเมื่อก่อนเนี่ยผู้ปกครองอยากให้ลูกทำงานที่บริษัทใหญ่มั่นคงตัวแบบนี้ใช้ไล่ที่ออกเมื่อก่อนใครถือบัตรแบบนี้เท่มากตอนนี้ต้องแบบซ่อนบัตรคนก็เริ่มเปลี่ยนมาอยากจะให้ทำงานในฟินเทคในอะไรมากขึ้นเพราะว่ามันเขาใช้เทคโนโลยีที่มันเหมาะกับอินเทอร์เน็ตเซนทรีมากกว่าต้องเร่งนะเพราะตอนนี้ยังไม่ถึงข้อแรกสิ่งข้อที่อยากให้ฟังทุกเรื่องเลยครับเพราะมันสำคัญหมดเลยครับอันนี้ยกตัวอย่างนะครับอย่างตอนนี้หลังจากที่บล็อกเชนออกมาได้ห้าหกปีมีบอกว่าเขาก็push บล็อกเชน beyond finance beyond การเงิน beyond the banking systemยกตัวอย่างกับฮอนดูรัสเนี่ยประเทศกดดันมากเรื่องของคอร์รัปชันคอร์รัปชันสูงมากผมที่ดินของเขานะครับก็อยากจะไปเปลี่ยนโฉนดที่ดินของใครก็เปลี่ยนไปเลยคนในประเทศเดือดร้อนเป็นบ้านผมหลังจากนี้ตอนนี้ก็เลยมีบริษัทที่ชื่อ Factum จับมือกับฮอนดูรัสกัมเนโดยการเอาโฉนดที่ดินเนี่ยเก็บเข้าไปในบล็อกเชนสมมติรัฐบาลใหม่เลือกตั้งมาเพียงหน้าเขาอยากจะมาเปลี่ยนโฉนดที่ดินก็ไม่สามารถเปลี่ยนได้ละเพราะมันคือหลายๆเลเจอร์มันเป็น distributed ledger ที่จดของใครก็จะแก้ไขเรื่องของ land rights abuse หรือ corruption ได้ซึ่งแอปพลิเคชันมันเป็นแบบนี้นะครับอินเทอร์เน็ตแอสเซทนี่คือเฟสที่2ไม่ว่าจะเป็นการซื้อขายเพนติ้งนะครับแวลูของเพนติ้งมันอาจจะอยู่ที่ว่าสมมติเพนติ้งนี้มูลค่า100ปีใครเคยเป็นผู้เจ้าของเพนติ้งนี้มาก่อน10คนก่อนร่วมหน้าเราจะเชื่อใน verbal history ได้ยังไงหลังจากนี้เราแค่เก็บ history พวกนี้ reference ใส่เข้าในบล็อกเชนแล้วเวลาคนจะซื้อขายเพนติ้งเนี่ยก็แค่ไปเช็คในบล็อกเชนเพื่อจะauthenticateว่าเพนติ้งเนี่ย10คนเนี่ยทิ้งก็รามาอะไรโมซาร์ทเคยเป็นเจ้าของเพนติ้งอยู่จริงๆแล้วเราก็ไม่ใช่ trust ในบล็อกเชนคนจะแก้ข้อมูลในบล็อกเชนไม่ได้คนจะได้แก้ไม่ได้คนใดคนเดียวนะต้องมีมากกว่า 50% consensus ซึ่งมันก็จะมา redefine trust จากเมื่อก่อนระบบเป็นระบบคนกลาง hierarchical system เป็น network centric flat system นะหรือ Avalanche ก็ใช้บล็อกเชนในการแก้ไขปัญหาเรื่องของเพชรปลอมรู้ไหมว่าเพชรทุกวันนี้มันเหมือนลายมือคนรู้ไหมเพชรเนี่ยจะไม่เหมือนกันจะมีฟิลเตอร์เพชรของตัวเองที่ต้องดูได้ในห้องแลบพอเราสามารถ verify ว่าเพชรนี้คือเพชรจริงเนี่ยก็แค่ใส่แพทเทิร์นในข้อมูลบล็อกเชนแล้วพอคนซื้อขายเพชรไปนะก็แค่เอา reference ไป verify ว่าเพชรที่ก่อนจะซื้อเป็นเพชรจริงไม่ใช่เพชรปลอมก็แค่หาเพชรปลอมได้ใช่ไหมหรือล่าสุดอย่าง EKYC นะครับแต่รัฐบาลตอนนี้เมืองไทยรู้ไหมว่าแบงก์ตอนนี้จับมือกันเปิดบริษัทใหม่แล้วนำเบอร์แกด้าภาพหลักให้คนไทยเดี๋ยวจะเริ่มใช้กันไปเรียกว่า eKYC ปัญหาของคนไทยคือเวลาไปเปิดแบงค์เนี่ย KYC คือ Know Your Customer คือต้องยืนยันตัวตนชื่อนามสกุลอาชีพรายได้พอเปิดแบงค์เสร็จแล้วได้เป็นชั่วโมงสองชั่วโมงเดี๋ยวหลังจากแบงค์ปุ๊บเห็นอีกสาขาหนึ่งอยากจะเปิดอีกสองแบงค์พนักงานหน้าเคาน์เตอร์บอกว่าของแบงค์บอกว่ากรอกฟอร์มแต่พอ eKYC บริษัทเนี่ย any ID กับ eKYC ออกมาเมื่อไหร่ซึ่งเขาจะใช้บล็อกเชนเหมือนกันซึ่งเขาจะพูดทุกอย่างรวมกันพอคนยืนยันตัวตนต่อไปนี้คุณอยู่ที่บ้านบนโซฟาคุณถือมันใช้ facial recognition biometric data ในการ verify ตัวตนพอเปิดปุ๊บมันจะเปิดให้ permission ทุกแบงค์เลยโดยที่ไม่จำเป็นต้องกรอกซ้ำๆเพราะฉะนั้นพวก medical record เหมือนกันทุกวันนี้เนี่ยรัฐบาลโรงพยาบาลเนี่ยเห็นข้อมูลพวกเราเป็น asset ของเขาผลก็คือไม่มีการแชร์ data กันเลยครับทำให้เราเนี่ยรักษาหมอคนนี้เป็นเด็กเนี่ยเป็นหมอประจำดวงใจฉีดวัคซีนเจาะเลือดพอเปลี่ยนโรงพยาบาลจะต้องเจาะเลือดใหม่แต่พอเราอัพโหลดคนนี้เข้าอยู่ในบล็อกเชนมันทำให้ทุกโรงพยาบาลมาแชร์ data ที่ไม่จำเป็นต้อง trust กันได้ละนี่คือ application beyond the banking system ก็อันนี้ขอข้ามไปแล้วกันเพราะว่ามีคอนเทนต์มันจะกระทบธุรกิจอะไรที่เราเห็นเมื่อกี้ที่เห็นเป็นประกันใช่ไหมก็ถึง insurance industryครับแกมลิ่งไม่ต้องพูดถึงนะเรื่องพนันเนี่ยอะไรพูดกันเยอะมากครับอย่างเคยฟังครับแกมชัดเจนครับแกมชัดเจนแต่ถ้ามันบล็อกเชนมาจริงธุรกิจประกันจะว่าไงหรออย่างทั่วนี้ปัญหาธุรกิจประกันมีคนมีใบในส่วนทุกบ้านเจอโลกอนาคตเลยนะครับ
ก็เฟสที่3เนี่ยมันคืออินเทอร์เน็ตออฟเอนทิตี้สมมุติว่ามันคือบริษัทยุคใหม่ที่เรียกว่า DAO Decentralized Autonomous Organization มันคือบริษัทที่วิ่งง่ายที่ตัวของมันเองไม่ต้องมี CEO นะครับในการบัญชีติดต่อมันคือคอมบิเนชันของการใช้อินเทอร์เน็ตคริปโตเคอเรนซีบล็อกเชนเทคโนโลยีร่วมกันนะครับยกตัวอย่างง่ายอย่างมีบริษัทที่ชื่อว่าพันทิปที่คุ้นจากพันทิปที่หนึ่งค่าเป็นคนสร้างคอนเทนต์พันทิปพวกเราค่าเป็นคนอ่านพวกเราใครได้กำไรครับไม่ใช่พวกเรา300เวลาพันทิปต่อปีในอนาคตเราสามารถสร้างเป็นดีไซน์ทัวร์ไลฟ์พันทิปจะทำให้นักข่าวที่กำลังจะตกงานทั่วโลกเนี่ยสามารถเขียนข่าวที่ไวรัลแล้วคนที่อยากจะอ่านข่าวก็จ่ายเป็นไมโครเพย์เมนต์1สตางค์2สตางค์ก็คอนเนคโดยตรงให้กับนักข่าวเลยนักข่าวที่ติดกันข่าวที่ไวรัลเนี่ยสามารถ collect microwave payment จากคนทั่วโลกได้ก็ตัดตัวกลางออกจากระบบได้เลยนะครับหรือตอนนี้เนี่ย Grammy RS เนี่ยกำไรจากตัวกลางมหาศาลที่ตูนบอดี้สแลมเนี่ยคิด intellectual property คิดเพลงต่างๆถูกไหมในอนาคตเนี่ยพี่ตูนสามารถ monetize คนที่ consume เพลงคอนเนคโดยตรงได้เลยก้าวตัวกลางออกเป็นบริษัทที่วิ่งของตัวเองได้นะครับมันก็ทำให้เกิดวิธีการระดมทุนแบบใหม่หรือที่เรียกว่า ICO นะครับอันนี้ขอข้ามไปหน่อยนะครับซึ่งมันก็ทำให้เกิดธุรกิจแบบใหม่ที่เราเรียกว่า fractional ownership รู้ไหมครับว่าพอเรา digitize มูลค่าได้แล้วเนี่ยเราสามารถที่จะ co-own เป็นเจ้าของร่วมกันในหลายอย่างได้ละอย่างปัจจุบันเนี่ยห้องคอนโดหนึ่งห้องเนี่ยเป็นเจ้าของแค่คนเดียวเราไม่สามารถ apply คอนเซ็ปต์ของใบหุ้นเนี่ยเหมือนหุ้นปตท.มากับคอนโดได้หรือ intellectual property ตามพัชราภาชื่อเสียง GNK พวกนี้เป็นเจ้าของแค่คนเดียวแต่พอเรามี blockchain เนี่ยเราสามารถออกเป็นโทเค็นในการทำ tokenizationของห้องคอนโดหนึ่งห้องออกมาเป็น1ล้านเหรียญให้คน1ล้านคนเป็นเจ้าของห้องคอนโด5ล้านบาทร่วมกันได้แล้วปล่อยเช่าเก็บเงินปันผลให้ทีเดียวเยอะได้เงินปันผลเยอะให้ทีเดียวน้อยได้เงินปันผลน้อยแล้วคอนเซ็ปต์นี้ก็สามารถ apply กับ intangible asset ได้ด้วยสิ่งที่จับต้องไม่ได้เช่น intellectual property celebrity reputation brand ให้ทุกคนมาเป็นเจ้าของร่วมกันสมมติ BNK อยากจะ go public ทุกวันนี้เขาไปหาเซตกับ AI เซตกับ AI ว่าไม่รับตัวเขารับแค่ product เดียวคือหุ้นบริษัทแต่ถ้าเซตแต่ถ้า BNK มาที่ Bitcup เราบอกว่าเราสร้างเหรียญ BNK Coin ให้ได้เลยเป็น intellectual property ให้ทุกคนถือร่วมกันใช่ไหมครับแล้วใครที่โฆษณาใช้ BNK ผ่านบิลบอร์ดมีสตรีมออฟอินคัมเข้ามาที่เดือนก็ปันผลตามผู้ถือเหรียญให้ทีเดียวเยอะก็ได้เงินปันผลเยอะให้ทีเดียวน้อยก็ได้เงินปันผลเพราะเราข้ามันตรงที่สมมติเป็น BNK แบรนด์เขาเนี่ยถ้าเข้าตลาดหลักทรัพย์ก็ยังข้ามไม่ได้ intellectual property ข้ามไม่ได้ข้ามไม่ได้แต่ว่าถ้ามาหาท็อปเนี่ยท็อปจะออกเป็นเหรียญสักล้านเหรียญแล้วทุกคนเนี่ยที่ถือเหรียญนี้เป็นเจ้าของร่วมกันกับ BNK ได้ได้แล้วถ้าสมมติในอนาคตเนี่ย BNK ดังขึ้นเรื่อยๆมันมีแคปิตอลเกนของเหรียญพอดีมานของเหรียญมันก็ขึ้นใครอยากจะขายก่อนก็มาขายที่ตลาดของเราที่ตลาดที่คำนับเขามันก็คือเหมือนหุ้นปตท.ตอนนี้ปตท.เนี่ยมันมีนี่คือการที่ตลาดหุ้นมันยึดตลาดไปแล้วนะเนี่ยทุกคนต้องมาผ่านฉันแล้วนะความจริงตลาดอะครับเมืองไทยเริ่มปรับตัวแล้วล่าสุดประมาณ2-3เดือนที่แล้วเนี่ยเขามีคำฟ้าหรือ theory และใน presentation slide ของเขาก็เขียนว่า tokenization เท่ากับ digitization of tangible and intangible assets เขารู้แล้วว่าในอนาคตเนี่ยตลาดซับซื้อขายตั้งแต่ margin fund เงินลงแน่นอนไม่ใช่แค่พูดบริษัททุกคนเป็นของร่วมกันได้ครับแค่เรื่องนี้เรื่องเดียวอะเราคุยได้3ชั่วโมงและแค่เรื่องนี้เรื่องเดียวจะเห็นว่ามันเปลี่ยนแปลงขนาดไหนดังนั้นเรื่อง blockchain เนี่ยผมคิดว่ามันไม่จากอนาคตมันเป็นปัจจุบันยิ่งเราเข้าใจมากเท่าไหร่เรายิ่งเห็นโอกาสในการปรับตัวธุรกิจที่มีอยู่ฉะนั้นที่ท็อปพูดมาเมื่อเรื่อง banking insurance เนี่ยตลาดหลักทรัพย์ไม่ต้องแบงค์ชาติเนี่ยนะครับถ้าไม่ปรับตัวเนี่ยเขาจะถูกเขี่ยออกจากกิจกรรมที่พวกเราทำกันเองได้โดยไม่ต้องอาศัยเขาอีกต่อไปแต่ถ้าผมคิดว่าเรื่องบล็อกเชนนี่เป็นเรื่องที่สำคัญมากๆแล้วก็น่าจะแน่นอนครับถ้ามีโอกาสผมจะจัดแยกเป็นหัวข้อแต่ละเรื่องต้อง10วันซ้อนเลยนะครับเนี่ย แต่ว่าเอางี้ใครมีคำถามหรือมีความคิดเห็นหรือมีประสบการณ์เรื่องบล็อกเชนพูดอย่างนี้เลยนะครับเพราะว่าเราจะได้ย้ายไปแต่ละหัวข้อทักทายข้างบนด้วยครับสวัสดีครับทุกท่านครับอาจารย์ข้างบนเป็นไงครับสบายครับแล้วจะตั้งคำถามหรือพูดบอกได้ไหมครับมีไมโครโฟนเดี๋ยวจะส่งไปทางโน้นด้วยครับเอาละครับเชิญนะครับเรื่องบล็อกเชนใครมีคำถามมีความเห็นยังไงเชิญนะครับถือว่าเรามาร่วมกันแลกเปลี่ยนด้วยนะครับเชิญครับอาจารย์สวัสดีครับคือผมยังไม่ค่อยเข้าใจเรื่องบล็อกเชนเท่าไหร่นะครับผมเลยสงสัยว่าสมมติว่า
ในอนาคตใกล้ๆจะมี NTA คอยมีท่านพัชราภาคอยมีอะไรคอยเยอะแยะไปหมดเลยผมจะสามารถเอาคอยพวกนี้ครับไปซื้อข้าวมันไก่กินที่หน้าปากซอยเองนะซื้อข้าวมันไก่ได้ไหมคอยของอ้ําเหรอคอยอ้ําซื้อข้าวมันไก่อันนี้เป็นคำถามที่ดีมากครับซึ่งมันจะมาอยู่เฟสการพัฒนาเฟสที่4พอดีเพราะในอนาคตเนี่ยมันจะมีหลายเหรียญมากคุณครับในอนาคตคนไทยเนี่ยจะไม่ได้ใช้กระเป๋าสตางค์ที่เป็น physical wallet มันจะเป็น e-wallet แล้วพอเราเปิด e-wallet มาเมื่อไหร่เนี่ยมันจะเป็น portfolio ของคุณเนี่ยเป็น fractional ownership ของอัพชาพาคอย BNK คอยอนันดาแสนสิริคอนโดใช่ไหมครับคุณปตท.แล้วถ้าสมมติเราจะซื้อกาแฟที่ Starbucks เนี่ยต้องสแกน QR codeเสร็จปุ๊บ e-wallet เนี่ยมันจะเอาโก้ออกมาให้เลยว่าหน้าโมเมนต์นั้นเนี่ยหน้า market price นั้นเนี่ยเรียนอะไรเป็น cost effect ที่สุดในการจ่ายค่ากาแฟหน้าโมเมนต์นั้นสมมติเป็นข้าวราชการก่อนมันก็วิ่งไปแล้วระหว่างทางเนี่ยสิ่งที่เกิดขึ้นคือ value มันจะมีสิ่งที่เรียกว่า decentralized exchange protocol มันจะเอาพวก exchange หน้า market price นั้นหรือ local sale หรือ super rich นะครับมาอยู่ใน format ที่Starbucks ต้องการเช่น Starbucks Coin หรือ Bitcoin หรือ Bitcoin Coin เราก็ดูโดยที่ Starbucks ไม่จำเป็นต้องแคร์ว่าลูกค้าใช้ format อะไรในการจ่ายค่ากาแฟสิ่งที่เขาแคร์คือมันเข้ามาในกระเป๋าสตางค์ที่ format ที่เขาต้องการเป็นพอมันจะแค่ได้ information เมื่อก่อนเนี่ยเราแคร์คุณคุยพอเลขผมต้องคุยโทรเลขผมจะคุยรู้เรื่องคุณคุยวิทยุคุยโทรทัศน์แต่ตอนนี้ผมไม่แคร์เลยคุณคุยภาษาอะไรผมคุยภาษา Microsoft Word คุณคุยภาษา PDF มัน convert กันได้ content มันไม่เปลี่ยนเพราะฉะนั้นลูกค้ามันจะไม่ขัดกันฉะนั้นคำตอบคือใช่คอยอ้ำซื้อข้าวมันไก่ได้ในวันข้างหน้าแต่มันต้องมองด้วยเหตุผลปัจจัยมันก็น่าจะได้ไหมเพราะเมื่อเขายอมรับว่าคอยของอ้ำเนี่ยมีราคาตลาดอย่างนี้ตอนนี้ผมขายข้าวมันไก่และคุณมีเหรียญอ้ำมาผมรู้ว่าราคาตลาดเป็นอย่างนี้ผมก็รับสิเพราะผมรู้ว่าผมจะใช้เหรียญเนี่ยไปซื้อขายต่อไปได้มันก็จะมีตลาดของมันขึ้นมาใหม่ใช่ไหมครับแล้วมันก็จะออกก็เอ็กซ์เชนส่วนร้านข้าวมันไก่อยากจะรับแค่อินเทอร์โนทอยที่ออกหรือแบงค์ชาติที่มีราคามั่นคงมันก็จะออกก็เอ็กซ์เชนไปที่30บาทต่อหนึ่งคอข้าวมันไก่ที่นี่เขาไม่ซื้อต้องรู้เลยว่าคนนี้ใช้อัพชราภาจัดคอยจัดมันจะออกก็เอ็กซ์เชนอย่างนั้นผมก็เลยคิดสุดที่ใจคอยดีไหมบริษัทพร้อมท็อปรับทำไหมมาคุยกันได้เลยครับเจ๊งครับเจ๊งครับหรือประสบการณ์ของตัวท่านเองก็ได้นะครับว่าบล็อกเชนใช้บ้างไม่ใช้ยังไงหรือว่าธุรกิจของท่านเนี่ยจะสามารถเข้าไปใช้บล็อกเชนเพื่อสร้างประสิทธิภาพเพิ่มเป็นยังไงเจ๊งครับแล้วก็บันไดวนบันไดวนอยู่ด้านซ้ายแล้วก็ลงมาเราจะเห็นข้อ4ข้อ5ข้อ6เมื่อก่อนเนี่ยถ้าจะโอเปรตอีโวเลตที่ใช้แค่หลักเนี่ยต้องขอข้อ6ต้องมีทุนจดทะเบียนน้อย200ล้านขึ้นไปแต่ตอนนี้เขามาแก้ไขกฎหมายหรือแค่100ล้านก็สามารถขอได้แล้วแล้วเราก็ต้องแต่ถ้าจะเป็นข้อ4หรือ point แค่ point system ก็ใช้ในบริษัทก็ขอข้อ4หรือจะเป็นแค่เกตเวย์ก็ขอข้อ5ตอนนี้เนี่ยวงการ e-wallet ทั้งหมดในแบงค์ชาติเราอยู่กรกตจะดูฝั่งแค่ digital asset พวก digital currency ครับเชิญครับคุณอนิครับเชิญครับขอบคุณมากครับจากข้อมูลที่เห็นตรงนี้ผมได้ทราบประมาณเมื่อ 3-4 เดือนแล้วครับแต่ในปัจจุบันเนี่ยผมมองว่ามันคงเปลี่ยนแปลงมากเลยและในอนาคตที่คุณท็อปเห็นนะคุณท็อปมองว่าในระยะ3ปีถึง5ปีในระบบพื้นฐานที่เป็นบล็อกเชนมันจะก้าวไปถึงไหน3ปีถึง5ปีบล็อกเชนในประเทศไทยนะครับจะก้าวไปถึงที่ไหนในโลกด้วยครับแต่คุณคิดว่าไทยทันไม่ทันโลกอ่ะเอาที่ไทยถ้าไทยทันถึงโลกเราก็น่าจะพูดประเทศไทยได้ใช่ครับผมอยากจะให้ทุกคนเข้าใจว่าพอเวฟ 5G มานะมันจะเป็น combination ของเทคโนโลยี AI Big Data IoT Blockchain ใช่ไหมครับมันจะมาเวฟเดียวกันแล้วมันจะมี interoperability คือใช้ร่วมกันในหลายอย่างซึ่งถามว่าเร็วไหมผมมองว่ามันจะเร็วมาก
ราะว่าเราอยู่ในห้าสเต็ปสุดท้ายที่ซึ่งจะแอคเคาท์ประมาณ90%มันเป็น exponential การพัฒนา innovation หรือเทคโนโลยีหรือเรื่องของ disruption ลองคิดภาพนะว่า10 ปีที่แล้วไม่เนี่ยแอดสีเขียวที่ใช้กัน40 กว่าล้านคนในประเทศเกิดขึ้นมาประมาณ10 ปีที่เราไม่มีไลน์นะครับเราไม่มีไลน์นะครับวันนี้ใช้กัน20 ล้านนะ50 41 ล้าน41ล้านภายใน 4-5 ปีแล้วคนไทยนี่ adopt ของใหม่ๆอย่างนี้ได้เร็วมากซึ่ง10ปีเราดีไม่ดีผมไม่รู้นะผมเพียงแต่บอกว่าเรา adopt สิ่งใหม่ๆนี้เร็วมากจริงๆซึ่ง10ปีที่แล้วเนี่ยเรายังไม่มี iPad ยังไม่มี Instagram ยังไม่มี Airbnb ยังไม่มี Uber ยังไม่มี Grab ยังไม่มี Bitcoin ยังไม่มี Blockchain นั่นเป็นสิ่งที่เกิดขึ้นมาน้อยกว่า10ปีแล้วคุณคิดว่าเทคโนโลยีที่ผมเพิ่งพรีเซนต์ไปมันสร้างบนเทคโนโลยีอีก10 ปีหน้ามันจะเร็วขนาดไหนถ้าคุณไม่ปรับตัวเพราะฉะนั้นมันจะเร็วมากมันจะมีแผนต่อทุกวงการเหมือนกับที่อินเทอร์เน็ตมันก็ beyond publishing จะมี beyond สิ่งพิมพ์ blockchain ก็ beyond the banking system ในอนาคตอาชีพอะไรที่จะเข้าสู่ blockchain ได้เร็วและจะเปลี่ยนโฉมหน้าของอาชีพนั้นยกตัวอย่างสัก 2-3 อาชีพที่เราพอจะเห็นที่เขามีประสบการณ์สัมผัสกับคนต่อใครต่อใครที่มาปรึกษาครับอย่างวงการแรกที่โดน disrupt เลยเนี่ยคือวงการการเงินอย่างอินเทอร์เน็ตเองมันมา disrupt บรรณาธิการหนังสือพิมพ์ก่อนเลยวงการการแชร์ข้อมูลแต่พออินเทอร์เน็ต disrupt บรรณาธิการหนังสือพิมพ์มันก็ beyond publishing ไปวงการอื่นเพราะฉะนั้น blockchain ที่เห็นได้ชัดคือพวกการโอนเงินการปล่อยกู้อะไรพวกนี้มันมาวงการ banking ก่อนแต่มันก็จะ beyond banking มันก็จะไปในหลายๆวงการได้เหมือนกันเช่นเลชั่นการดีเลชั่น financeตลาดหลักทรัพย์ก็มาสามารถสร้างเป็น tokenization ได้แล้วนะครับในอนาคต healthcare ก็ไปได้ที่ผม present ไปนะครับหรือ full traceability นะครับเป็นตอนนี้ Walmart ก็ใช้ blockchain แล้วก็ trace ตั้งแต่ farm table เลยว่าสมมติหยิบไข่เนี่ยที่ซูเปอร์มาร์เก็ตของสามารถ trace ได้ว่าไข่มาจากโรงงานให้ไก่ออกกำลังกายตอนเที่ยงหรือเปล่าใช่ไหมครับหรือกระป๋องทูน่ามาจากเรือที่ใช้ slavery ในการหาปลาหรือเปล่ามันก็ trace ตั้งแต่ farm table ได้เลยหรือที่อินเดียเนี่ยครับปัญหาเรื่องยาปลอมเยอะมากรู้ไหมครับว่าพนักงานผลิตยาเขาแอบเอายาจริงไปขายแล้วก็เอายาปลอมใส่แล้วก็ให้คนคอนซูมยาปลอมแต่ถ้าเราเอาตอนนี้เนี่ยเราสามารถ trace พวกนี้ตั้งแต่ผลิตยาเนี่ยตอนนี้พาโซ่เนี่ยผลิตภัณฑ์มันสมาร์ทอินัฟที่รู้เลยว่าใครมีการไปเปลี่ยนแปลงปลอมแปลงหรือเปล่าแล้วก็ใส่ไว้ของ transaction ของแพ็คยาตั้งแต่โรงงานปากของผู้บริโภคได้เลยโดยที่จะรู้ว่ามีใครเข้าไปทำเพื่อไปขออะไรหรือเปล่าฉะนั้นก็เริ่มมีการใช้ที่ยอมแบงก์ที่ไหนครับขอให้คำถามหนึ่งหัวข้อนี้ครับเชิญครับเจ็ดคนนี้นะครับครับทั้งหมดครับเชิญครับผมไม่ใช่ว่าปัจจุบันเราสร้างของ blockchain มันเป็นเทคโนโลยีที่อยู่หลังตัว cryptocurrency หลายๆตัวนะครับ Bitcoin ตัวนี้ตัวยังใช้อยู่นี่นะครับอันนี้เข้าใจว่าเมื่อเร็วๆนี้เราเห็นงานประดับของ Google พูดถึงเรื่องควอนตัมคอมพิวเตอร์ใช่ไหมครับการมาของควอนตัมคอมพิวเตอร์เนี่ยในมุมมองของท็อปเนี่ยมันจะกลายเป็นแต่ทั้งใหญ่ในตัวคริปโตเคอเรนซีเนี่ยได้ไหมจะมีเรื่องที่มากกว่าคริปโตเคอเรนซีไหมครับนั่นคือคำถามที่อยากถามถ้าควอนตัมคอมพิวติ้งมาเนี่ยเขามันสามารถที่จะ destroy blockchain เพราะว่า hash function ที่ออกมาคือการแยกคำถามอาแบบดูจะคอมพิวติ้งเข้ามาทั่วโลกรวมกันแต่ควอนตัมเนี่ยคือมันมีมากกว่าคอมพิวติ้งเข้ามาทั่วโลกรวมกันทั้งหมดเพราะฉะนั้นมันก็สามารถที่จะ destroy ระบบ blockchain ได้แต่มันก็จะมีทีมนึงที่ work on anti quantum technology work ไปด้วยกันอยู่ที่ว่าใครจะชนะ reason ควอนตัม anti quantum technologyสิ่งที่ผมวอร์รี่มากกว่าคือถ้าคนตั้งมาจริงๆครับระบบแบงกิ้งเอทีเอ็มอะไรไปก่อนนะมันง่ายกว่าระบบบล็อกเชนเยอะเลยมันไม่ต้องใช้ 50% หรือ power ทั้งระบบมันแค่ระบบเดียวเป็น centralized system เพราะฉะนั้นถ้า assumption คือถ้ามันมาจริงมันต้องมีแอนทาร์ของตั้งแล้วมันจะมาเป็นระบบย้อนบล็อกเชนแน่นอนไปวงการแบงกิ้งวงการอะไรมันมีมูลค่ามากกว่าแฮกง่ายกว่าแน่นอนก่อนที่จะไปถึงบล็อกเชนต่อไปหัวข้อต่อไปครับให้ท่านเชื่อครับเราต่อไปที่หัวข้อครับหัวข้ออะไรครับที่สนใจวิทยาศาสตร์วิทยาศาสตร์นะครับโอเคครับท่านได้ครับวันนี้
Big Data นะอันนี้ก่อนจะพูดเดี๋ยวผมอยากให้ทุกคนดูคลิปสั้นๆ Who has seen an advertisement that has convinced you that your microphone is listening to your conversations? All of your interactions, your credit card swipes, web searches, locations, likes, they're all collected in real time into $1 trillion in your industry. The real game changer was Cambridge Analytica. They worked for the Trump campaign and the Brexit campaign. They started using information warfare. Cambridge Analytica claimed to have 5,000 data points on every American voter. I started out with all these Cambridge Analytica ex-employees. Someone else that you should be calling to community is Brittany Kaiser. Brittany Kaiser was a key player inside Cambridge Analytica, casting herself as a whistleblower. The reason why Google and Facebook aren't the most powerful companies in the world is because last year data surpassed oil in value. Data is the most valuable asset on Earth. We targeted those whose minds we thought we could change until they saw the world the way we wanted them to. I do know that the targeting tool was considered a weapon. There is a possibility that the American public ferments along. This is becoming a criminal matter. When people see the extent of the surveillance, I think they're going to be shocked. And I'm still here for your life. Yeah. The powerful people that are involved. But I can't keep quiet just because only powerful people matter. These rights should be considered just fundamental rights. This is about the integrity of our democracy. These platforms which were created to connect us have now been weaponized. It's impossible to know what is what. Because nothing is what it seems. อันนี้ถ้าใครดูเราว่าผมแนะนำเลยว่าต้องไปดูหนังเรื่องนี้นะเป็นด็อกคิวเมนทารีที่อยู่บน Netflix ที่ชื่อว่า The Great Hack นะสังเกตไหมครับว่าทำไมโลกเราหลังๆนี้มันแปลกๆทำไมทรัมป์อยู่ดีก็ชนะฮิลลารีคลินตันทำไม Brexit อยู่ดีเกิดขึ้นมาได้ในหนังเรื่องนี้ก็บอกความจริงทั้งหมดเลยมันมีบริษัทชื่อว่า Cambridge Analytica ซึ่งเมื่อก่อนเนี่ยบริษัทนี้รับทำเป็นโปรแกรมด้าให้กับเสริมแค่รัฐบาลเขาไม่ได้รับเสริมเอกชนและเขาจะมีสิ่งที่เรียกว่า military grade tools ที่ถูกแบนห้ามใช้กับคนทั่วไปแต่พอหลังจากที่เขาหยุดเสริมรัฐบาลแล้วเนี่ยเขาไปเอาข้อมูลพวกเรา data จาก Facebook ที่เราเรียกว่า non-traditional data มาบวกกับ propaganda tools ที่เป็น military grade tools ที่ห้ามใช้คนทั่วไปมา manipulate action ของคนเวลาเลือกตั้งจะมีคนส่วนใหญ่ที่ไม่แน่ใจว่าจะเลือกใครแล้วเขาก็สามารถรู้ไหมว่า News Feed ของ Facebook ทุกคน Customize ได้จะไม่เหมือนกันสามารถที่จะใส่ Propaganda เข้าไปจนเราเชื่อว่านี่คือ Belief สำหรับเขาสามารถบังคับให้เรา Pay Action โดยที่เขาไม่รู้เราไม่รู้เลยว่าอันนี้มันไม่ใช่ Concept ของเราในการ Brainwash ผ่าน Data ที่เขาบอกว่าเคลมว่ามี 5,000 Data Point on every American voters ซึ่งบริษัทนี้ถูกปิดไปแล้วนะครับเป็นมี Headquarter อยู่ที่ลอนดอนแล้วอันนี้คือ Documentary ที่สัมภาษณ์พนักงานเก่าที่เคยทำงานอยู่ใน Cambridge Analytica และ Facebook ก็โดนปรับมาหลายพันล้านนะครับดอลลาร์นะครับแนะนำว่าให้ไปดูนะซึ่งเขาบอกว่าใน documentary เนี่ยเขาบอกว่าตอนนี้เนี่ยมูลค่าของ data ปีนี้นะครับเป็นปีที่มูลค่าของ data แซงหน้ามูลค่าของน้ำมันไปแล้วนะครับเพราะว่าตอนนี้ data useful มากมันสามารถ manipulate action ของคนได้เลยยกตัวอย่างผมอยากจะยกตัวอย่าง 2-3 ธุรกิจที่ใช้ data ในการ monetize ในอนาคตถ้ามองที่บริษัทแรกก่อนมันจะมีบริษัทที่ชื่อว่า Square นะครับเป็นผู้ก่อตั้งคือ Jack Dorsey เขาเป็น CEO ของ Twitter มาก่อนและนี่บริษัทที่2ของเขาซึ่ง Square เนี่ยเกิดขึ้นมาตอนยุคที่ iPad มันออกมาใหม่ๆเขาเห็นว่าเพย์ไฟของคนอเมริกาคือพ่อค้าแม่ค้าของอเมริกาเนี่ยไม่สามารถ afford เครื่องรับบัตรเครดิตที่ต้องลงทุน 50,000 กว่าบาทที่ต้องซื้อจากแบงค์นะครับถึงจะรับบัตรเครดิตได้เขาก็เลยส่งไอ้เครื่องที่เสียบก้นนะครับที่อยู่ข้างบนสามารถเสียบกับ iPhone แล้วก็ iPad แล้วก็รูดบัตรได้เลยส่งไปทั้งอเมริกาทำให้ SME ในอเมริกาที่ไม่ได้มีเงินเยอะนะสามีภรรยาเปิดร้านผมอะไรอย่างเงี้ยครับสามารถที่จะรับบัตรเครดิตได้โดยที่ต้นทุนต่ำมาก
แล้วเขาในทางที่จะชาร์จ 3% ก็ชาร์จไปแค่ 2% กว่าปรากฏว่าประสบความสำเร็จมากเลย adoption โตอย่างรวดเร็วแล้วตอนแรกเขาคิดว่าเขาแค่จะมาแก้ปัญหาตรงที่ว่าคนที่ไม่สามารถ afford เครื่องนี้ได้ปรากฏว่าคนที่ไม่สามารถ afford เครื่องนี้ได้ SME เนี่ยปรากฏว่าก็เลิกใช้เครื่องนี้เพราะมันไม่ trending มันไม่คุ้มรับบัตรผ่าน iPad เก่งกว่าก็เลยมาใช้ Square ไปหมดเลยแล้วเขาก็เอาบริษัทเข้าตลาดแต่รู้ไหมครับหลังจากที่ Square เข้าตลาดหลักทรัพย์เนี่ยหุ้นเขาโตอีก10เท่าเหตุผลที่หุ้นเขาโตอีก10เท่าเพราะว่าอะไรรู้ไหมครับเพราะว่าหลังจากที่เขาสวายทุกวันเนี่ยเขาเห็นหมดเลยว่าทั่วอเมริกาเนี่ย SME ร้านไหนได้รับเงินเท่าไหร่ต่อวันต่อเดือนต่ออาทิตย์และ SME เนี่ยเป็นบริษัทเป็นกลุ่มคนที่กลุ่มใหญ่ที่สุดในอเมริกาและก็ในเมืองไทยแต่ไม่สามารถกู้แบงค์ได้เพราะว่าไม่มีคอลแลตเทอรัลไม่มีอะไรมาทำประกันแบงค์ไม่ปล่อยกู้แค่กับบริษัทใหญ่ผลก็คือบางที SME เนี่ยเป็นบริษัทที่มั่นคงมากครับแคชตลอดแต่หมุนเงินไม่ทันจ่ายลูกน้องไม่ทันผลก็คือ SME ต้องไปยืมญาติๆยืมพ่อแม่พี่น้องมาเพื่อที่จะหมุนเงินไม่ทันแต่ว่าแจ็คดอร์ซี่นี่ก็คือรูปแบบเครดิตตลอดเนี่ยเฮ้ยร้านนี้มั่นคงมากแต่แค่หมุนเงินไม่ทันปล่อยกู้เองโดยการใช้ non traditional data ที่แบงค์ไม่มีเพราะว่าแบงค์ไม่เคยเข้าถึง data มีพวก data set พวกนี้เลยและบางร้านเนี่ยไม่เขาก็ไม่สามารถกู้ส่วนใหญ่ไม่สามารถกู้แบงค์ได้แล้วข้อดีของ Square ที่เปลี่ยนจาก traditional loan ก็คือสมมติวันไหนที่พ่อค้าแม่ค้าเนี่ยป่วยไม่สบายขึ้นมาบางคนจะเริ่มเครียดแล้วว่าเงินต้องปล่อยกู้มาแต่สิ่งที่ Square ทำคือวันไหนที่คุณไม่ทำงานไม่ต้องจ่ายเขาจะผ่อนจ่ายโดยที่ลูกค้าที่คุณลูกค้า swipe เนี่ยเขาจะแบ่งกำไรส่วนหนึ่งให้กับร้านค้าอีกส่วนหนึ่งคือคืน Square ปรากฏว่ามันคลายเครียดเลย swipe ทุกครั้งค่อยจ่ายคืนปกติเราคุ้นขึ้นอีก10เท่าเขาสามารถเข้าถึง SME ส่วนใหญ่โดยการใช้ data ที่เรียกว่า non traditional data ที่แบบไม่มีสามารถ analyze ได้เลยว่าเป็นจริงมากสิ่งน้อยนี่คือ useful ของ big data อันที่2คือบริษัทสีเขียวนี่มากเมืองไทยรู้ไหมว่าเดือนตุลาคมที่ผ่านมาเขาได้ license ปล่อยกู้เรียบร้อยเขาไม่ได้จะเปิดบริษัทมาให้คนไทยมานั่งเรียกรถแท็กซี่อย่างเดียวนะไม่ใช่พอเรียกรถแท็กซี่เรื่อยๆเนี่ยครับก็เห็น data ของเฮ้ยคนขับคนนี้ได้รับเงินต่อวันต่อเดือนเท่านี้แต่คนนี้ไม่มีแบงค์ครับแบงค์ไม่เคยรู้เลยว่าคนนี้มั่นคงแค่ไหนแต่ Grab รู้ว่าคนนี้มั่นคงแค่ไหน Grab สามารถที่จะปล่อยกู้ให้กับคนขับแท็กซี่โดยตรงเป็น bottom grade ที่แบงค์ไม่เคยขับได้เลยและในอนาคตเนี่ยเข้าเมืองไทยแล้วเมืองไทยก่อนคนขับแท็กซี่กู้เงินผ่าน Grab ได้แล้วตอนนี้ได้หลายเซนต์แล้วแบงค์ชาติโอเคแล้วโอเคแล้วซึ่งแล้วแบงค์ตื่นที่ไหนแบงค์ตื่นด้วยซึ่งในอนาคตสิ่งที่ต้องเกิดขึ้นก็คือแบงค์ต้องพลาดอีกครั้งทีเพราะว่าแบงค์ต้องพึ่งครับเอาไม่น่าแบงค์สีเขียวจริงจังเลยครับเขาต้องการข้อมูลตรงนี้ที่ตัวเองไม่มีถ้าตัวเองจะหาข้อมูลนี้เองไม่ได้เพราะว่าคนขับแท็กซี่ส่วนใหญ่ไม่มีแบงค์ในเขาเวลาแบงค์เวลาจะปล่อยกู้ก็ต้องใช้แบงค์เข้าในการอนาลิซ์ความเสี่ยงว่าให้เสี่ยงมากเสี่ยงน้อยปล่อยกู้ได้แต่กู้ไม่ได้แต่สิ่งที่การทำคือเขาใช้ non traditional data ที่เขาขับรถเป็นเงินสดทุกวันเขามี data ของเขา data set ของเขาที่มัน rich พอที่จะ analyze ความเสี่ยงได้แบงก์ก็เลยต้องพึ่ง data set ของ Grab ต้องพึ่ง big data ของ Grab ในการปล่อยกู้ผ่าน Grab จริงๆในการแท็ก bottom frame ที่แบงก์ไม่เคยแท็ก bottom frame ได้เลยปล่อยกู้ได้แค่ bottom frame ที่มีการให้เขาอยู่ผมเคยถามแจ็คหมากับว่า Alipay JD.com Tencent ให้กู้ผ่านมือถือคุณรู้ได้ไงว่าคนคนนั้นจะสามารถจ่ายคุณได้บอกง่ายมากเลยเรามีข้อมูล Big Data เกี่ยวกับการใช้เงินของเขาซื้ออะไรซื้อเมื่อไรเรารู้ด้วยซ้ำว่าเงินเดือนเขาเท่าไหร่เรารู้ด้วยซ้ำว่าเขามีลูกกี่คนลูกคนโตเขาชอบอะไรภรรยาชอบกางเกงในสีอะไรเป็นเพราะว่าเวลาซื้อเนี่ยประวัติของคุณมันอยู่ในนั้นหมดผมก็ถามว่าแล้วเวลาคุณตัดสินใจว่าให้เขากู้เนี่ยคุณใช้เวลานานเท่าไหร่แล้วต้องใช้คนกี่คนก็บอกหนึ่งไม่มีคนเกี่ยวข้องเลยสองใช้เวลาประมาณ20 วินาที20 วินาทีตัดสินได้ให้กู้เลยดังนั้นทั้งหมดกระบวนการเนี่ยคือ Big Data บวกกับ AI ที่มันจะมาคุกคามธุรกิจจำนวนมากโมโหลานมหาศาลและในประเทศไทยกำลังเริ่มขึ้นแล้วใช่ไหมครับใช่ครับอย่างล่าสุดเนี่ยดูแอปของล่าสองอันเป็น e-wallet app ที่เปิดมาตั้งแต่ปี2013 ถึง 2014เข้ามาแข่งกับ non-banks หรือ un-banks ซึ่งคนที่ไม่มีบัญชีเนี่ยไม่ใช่เพราะว่าเขาขี้เกียจเปิดบัญชีนะเพราะว่าเขารายได้ต่ำเกินกว่าที่แบงก์จะรับลูกค้าและทำกำไรได้บทก็คือในเมื่อ e-wallet เขาไม่ได้มานั่งสร้างเปิดสาขาแข่งกับแบงก์และต้นทุนของ e-wallet เขาต่ำมากไม่ได้ลดสาขาแบงก์
ช่ไหมครับเขาก็สามารถเข้าไปเปิดสไตล์ที่สามารถที่จะรับลูกค้าได้เลยโดยที่ต้นทุนเนี่ยต่ำมากที่จะพอเป็นโมได้เพราะฉะนั้นเขาก็เลยทำให้คนเนี่ยใช้มือถือติดไลน์ในเขาในการจ่ายค่าน้ำค่าไฟซื้อกาแฟได้และอีกหน่อยสองแบบนี้ก็ปล่อยกู้เลยปล่อยกู้ในคนที่แบงค์ไม่เคยเข้าถึงเพราะคนพวกนี้ไม่มีแบงค์ในเขาบางปล่อยกู้ให้คนพวกนี้ไม่ได้อีกแล้วเพราะฉะนั้นในอนาคตแบงค์ก็ต้องพลักอินกับบริษัทด้วยพวกนี้ในการเอาเงินทุนมาให้เพื่อที่จะปล่อยทางพอร์ตท่องเที่ยวที่แบงค์ไม่เคยเข้าถึงหรือไม่แบงค์ก็ต้องไปทำธุรกิจแท็กซี่ซึ่งผมอยากจะบอกเลยว่าทุกวันนี้เนี่ยที่ผมเซ็นเซอร์เนี่ยสามบริษัทเป็นบริษัทที่มี data ของพวกเราเยอะมากเยอะมากจริงพวกเขาให้เราใช้ฟรีไม่ใช่เพราะว่าเขาใจดีเราเนี่ยเป็น product ของเขานะครับพวกเขารู้ดีกว่าเกี่ยวกับตัวเราเนี่ยมากกว่าที่พวกเรารู้ตัวเราเองด้วยซ้ำไปนะครับสามแอปเนี้ยเรารู้ไหมครับว่าไอ้แอปสีเขียวเนี่ยถ้าคุณเป็นที่คุณรู้ว่าเขาไม่รู้ได้แน่เงินมากอย่างนี้เนี่ยไม่มีใครรู้เลยนะว่าสามอันนี้คืออะไรนะอย่างนั้นสีเขียวเนี่ยเวลาผมถ้าใครใช้คุยงานผมจะแนะนำเลยนะเพราะว่าอะไรว่าถ้าสมมติคุณผิดอะไรก็สีแดงสีแดงในควอเตอร์หนึ่งที่ผ่านมาควอเตอร์สองมาแล้วแล้วสีแดงเสื้อสีแดงมาขายคุณแล้วเนี่ยผมก็เข้าถึงพวกนี้ทั้งหมดเลยล่าสุดอาทิตย์ที่แล้วผมเพิ่งกลับมาจากฟิลิปปินส์เพื่อนผมเนี่ยไปโชว์ให้ดูเลยว่าตอนนี้นี่บริษัทเฟซบุ๊กอยู่ในฟิลิปปินส์แต่เขาไม่ใช้ชื่อเฟซบุ๊กเขาเอาฟิลิปปินโน่เนี่ยมาสปอตพวกสแกนโฟโต้เอาซอสที่ฟิลิปปินส์ทั้งหมดเลย mm-hmm. แต่เขาห้ามใช้ชื่อ Facebook เด็ดขาดแล้วคิดดูว่าที่เราโทรกันเนี่ยผ่าน Facebook Messenger เนี่ยคิดว่าเขามี Data ตรงไหนไหมครับเขาจะเอา Data พวกเรามาใช้ mm-hmm. มันไม่มี Encryption นะแต่ว่าแต่ว่าถ้าคุณคุยสีแดงสีแดงรองเท้าสีแดงก็ออกมา mm-hmm. จะเห็นในอนาคตเพราะฉะนั้นถ้าแต่ที่คุยไม่เกี่ยวด้วยนะ AI จะทำงานเลยนะครับไอ้ตรงนี้ที่น่ากลัวคือว่ามันไม่ต้องมีใครมีเจตนาร้ายกับเราแต่เมื่อ AI ถูกโปรแกรมให้ทำอย่างนี้เนี่ยมันเก็บข้อมูลเหล่านี้แล้วมันก็จะสั่งชอบคนที่ชอบสีแดงก็จะมีสินค้าแก่สีแดงเนี่ยมาป้อนคุณตลอดเวลาคุณก็นึกว่าหนึ่งคุณไม่เฉลียวใจตอนแรกก็เราชอบนี่แต่มันจะป้อนเข้ามาบ่อยๆจนกระทั่งว่าเขาควบคุมพฤติกรรมของเราได้เกือบทั้งหมดเพราะเขาจะแม่งสีอื่นมาให้เราแล้วนะเพราะเขาบอกเราชอบสีแดงถ้าเขาจะแม่งสีนั้นเป็นสีดำสีอะไรมาให้เราฉะนั้นเราก็จะยิ่งติดก็ไกลกับไอ้ของที่เราเคยชินเราจะไม่ไปเลือกอย่างอื่นหรือมีอันนี้เป็นแค่ของนะแต่ก็เป็นความเห็นที่อันตรายก็คือว่ามันจะป้อนความเห็นที่เราชอบเพราะมันอ่านเราฟังเราตลอดเวลาจะรู้ว่าคนนี้ชอบหน้าตาเป็นคนนี้ชอบเรื่องนี้ชอบประเด็นนี้ชอบอะไรก็จะป้อนสิ่งที่เราชอบให้เราฟังให้เราชมตลอดเวลาเราก็จะไม่เคยคิดเลยว่าไอ้ความเห็นการเมืองมันอีกด้านนึงมันเป็นยังไงบ้างอันนี้คืออันตรายที่มันทำให้สังคมมีปัญหาก็เพราะว่าเราจะฟังสิ่งที่เราชอบและเรารู้ว่าทั้งโลกมันมีแค่นี้เพราะระบบ AI ของโซเชียลมีเดียเนี่ยจะป้อนเฉพาะสิ่งที่เราชอบเราเห็นเราทำไปกว่าทั้งนั้นเพราะฉะนั้นมันก็เลยจะมีบริษัทในอนาคตที่เราเรียกว่า Data Brokerage Company สังเกตว่าตอนนี้เราเริ่มมี Privacy Act ออกมาทั่วโลกแล้วพวกเราเป็นคนจะเป็นเจ้าของ Data ของพวกเราเองผมไม่เข้าใจว่าทำไมถ้าสมมติมาร์คซูเบิร์กมาเมืองไทยนะครับเรายื่นบัตรประชาชนให้เขาเนี่ยแต่เขาวิ่งหนีไปกับบัตรประชาชนเราวิ่งตามโบกแต่นี่เราให้ทั้งชีวิตของเราสตอรี่ของเราให้เขาว่าเราออนไลน์แฮปปี้มากไม่วุ่นวายเลยขนาดบัตรประชาชนเราวิ่งตามเลยเป็นฟิสิกอลแต่ตอนนี้ทั้งชีวิตเขารู้เกี่ยวเราหมดเลยตั้งแต่เกิดออนไลน์เราไม่ทำอะไรเพราะฉะนั้นในอนาคตในประเทศนี้เป็น data brokerage company เพื่อที่จะเป็นตัวการเนี่ยคอย monetize data ให้พวกเราแล้วก็ออนไลน์ให้กับพวกเราถ้ายักษ์ใหญ่จะ access ข้อมูลพวกนี้ในอนาคตมันจะเป็นบริษัทแบบใหม่ที่เกิดขึ้นมาซึ่งสไลด์ข้างล่างเนี่ยผมจะแนะนำว่าในเมื่อปีนี้เป็นปีที่ data เนี่ยมีมูลค่าแพงกว่าน้ำมันไปแล้วเนี่ยตอนนี้เราไม่ได้อยู่ยุคแรกเนี่ยคือยุคปลาใหญ่กินปลาเล็กถูกไหมครับยุคที่สองนี่คือปลาเร็วกินปลาช้าแต่เรากำลังจะเข้าสู่ปลาฉลาดกินปลาโง่ปลาฉลาดกินปลาโง่ไอ้พวกเราเป็นปลาอะไรอ่ะในยุคของ Big Data ที่ปลาฉลาดจะกินปลาโง่ยกตัวอย่างง่ายๆนะเป็นยุคแรกเนี่ยคือปลาใหญ่กินปลาเล็กคือถ้าใครอยากจะโฆษณาเนี่ยใครมีเงินทุนเยอะเนี่ยอัดเงินกระจายให้มากที่สุดให้คนเห็นมากที่สุดนี่คือการโฆษณายุคที่แล้วพอมายุคใหม่เริ่มฉลาดขึ้นเริ่มทำทันติดได้สมมติใครเข้าไปดูรองเท้าไนกี้ปรากฏไม่ซื้อมันก็จะมีพวก
แบนเนอร์ตามมาหลอกๆรองเท้าไปที่ขึ้นมาเรื่อยๆใช่ไหมครับจนคุณใจอ่อนซื้อไปแต่นี้แบนก็ยังไม่ฉลาดพอซื้อรองเท้าไปปุ๊บมันก็ยังมีรองเท้าอันเดิมขึ้นมาอยู่ใครอยากไปซื้อรองเท้าสองคู่แต่ยุคนี้พอคุณซื้อรองเท้าไปปุ๊บเนี่ยไอแบนเนอร์นั้นเนี่ยจะเปลี่ยนเป็นกางเกงทันทีเพราะเขารู้ว่าใครที่ซื้อรองเท้าต้องซื้อกางเกงด้วยมันจะมี positive correlation มันจะทำให้บริษัทไม่มีเสียเงินโดยที่เปล่าประโยชน์แล้วคนที่ซื้อรองเท้าที่ซื้อสองคู่เขาก็จะทำให้บริษัทที่โฆษณาคุ้มขึ้นในการเอา data พวกนี้มาใช้เป็นประโยชน์เนี่ยเราเรียกว่ายุคปากฉลาดถึงบางโง่นะนี่คือของ big data นะครับอันนี้มีใครมีคำถามไหมครับครับจบ session ผมต้องเร่งไปเร็วเลยนะครับที่กินเวลาเข้ามา2ชั่วโมงแล้วครับข้างบนข้างบนนะครับเกียรติชัยชูนิพงษ์นะครับครับสวัสดีคุณท็อปกับคุณสุทธิชัยครับเรื่องสำคัญเรื่องคืออินเทอร์เน็ตเนี่ยที่เราคุยกันเนี่ยมันจะไปช่วยปราบคอร์รัปชันประเทศไทยเรื่องใหญ่ทำได้ครับช่วยครับปราบคอร์รัปชันกันได้ก็คือถ้าสมมติใช้อินเทอร์เน็ตมันกว้างมากมันคงต้องใช้หลายทีมออกมาชิ้นในการช่วยกันอย่างเรื่องแรกก็สมมติอย่างบล็อกเชนเนี่ยในอนาคตการเลือกตั้งก็สามารถใช้บล็อกเชนในการเลือกตั้งมีความโปร่งใสได้ไม่มีการปลอมแปลงหรือใครมาเปลี่ยนแปลงเรคคอร์ดได้เลยใครโหวตคนไหนก็ได้คนนั้นจริงจะเรคคอร์ดแทนจะมี transparency หรือในอนาคตเราสามารถใส่เงินภาษีประชาชนใส่ก็เป็น escrow เป็น smart contract ของบล็อกเชนแล้วถ้านักการเมืองคนไหนที่พูดเก่งมากช่วงหาเสียงอยากจะทำ1 2 3 4เราใส่ condition พวกนี้เข้าไปใน escrow ได้เลยเป็น smart contractถ้าถูกเลือกตั้งมาปุ๊บไม่ทำจริงปุ๊บเงินไม่ปล่อยออกมาแล้วก็จะครับไม่ได้ดูแน่นะคนทุกอย่างไม่ทำตามคำสัญญาเงินไม่ออกก็เป็น predetermined condition สั่งไปสมัครครับแต่ไม่ได้นะตัวละหรือครับครับก็บอลที่จะช่วยกันครับถ้าเอาล็อกเชนบวกกับดิจิตาผมว่าอย่างเช่นเรื่องสนุกที่ดินกรมที่ดินที่ทุกวันนี้มีปัญหามากเราไปติดต่อนี่โอ้ยวุ่นวายสับสนเดือดร้อนคอยวิ่งเต้นต่างๆถ้าใช้ทั้งบล็อกเชนและทั้งบิ๊กดาต้าร่วมกันเนี่ยเรื่องของโฉนดที่หรือการซื้อขายที่ดินมันน่าจะโปร่งใสกว่านี้มากกว่านี้ไหมใช่ครับเพราะทุกวันนี้เราเหมือนกับกรมที่ดินก็เป็นผู้ใหญ่บ้านที่เราต้องรอเขาขี้เกียจไม่ทำงานเสาร์อาทิตย์ถูกไหมครับต้องมีค่าใช้จ่ายด้วยนี่ให้เขาช่วยเหลือแต่ถ้าในอนาคตมันเป็นdecentralized system แล้วเนี่ยมันไม่ใช่ต้องพึ่งพาคนใดครับมันออโต้รีคอนซัลท์ได้เลยในแง่ของการใช้งานโดยที่มาช่วยในการเป็น data entry เลยมากกว่าครับนะครับในการเก็บโฉนดเข้าไปในล็อกเชนและ transaction ที่เกิดขึ้นออนไลน์โดยที่ไม่ใช่เป็นการพึ่งพาหรือง้อคนใดคนหนึ่งได้นะครับและ corruption ก็จะมี transparency ได้ฉะนั้นถ้าการเมืองไทยเราต่อต้านเรื่องล็อกเชนบิ๊กดาต้าท่านรู้อีกวันนั้นนะครับหัวข้อต่อไปครับเรากลับไปที่10หัวข้อครับเรื่องอะไรครับตะกุนดำฟินเทคAI โอเคผมว่า AI สำคัญเช่นครับโอเคอันนี้เป็นอีกอย่างนึงที่มันจะมาเปลี่ยนแปลงโลกเลยนะ AI อย่า underestimate มันนะอันนี้คือการสัมภาษณ์งานในอนาคตโดยการใช้ facial interview video แต่ AI เนี่ยมันจะมีทุกจุดของใบหน้าคนจะเห็น expression ว่าโกงหรือเปล่าโกรธหรือเปล่าใบหน้าสีแดงจะเป็นสิ่งที่ลูกตามนุษย์เนี่ยไม่สามารถดีเทคได้เลยนะครับนี่คือวิธีการสัมภาษณ์งานในอนาคตว่ามีการพูดความจริงหรือเปล่า expression ทุกอย่าง AI มันบอกไม่ได้อย่างล่าสุดรู้ไหมครับข่าวที่ดังมากเลยมีผู้หญิงคนหนึ่งไปเปิดแบงค์ทำ KYC ครับเอาแบบประชาชนปลอมไปของใครก็ไม่รู้แต่บอกว่าหน้าเหมือนกับเจ้าของอีกใช่ไหมครับเปิดแบงค์ผ่านหมดเลยถูกแบงค์ให้ข่าวใหญ่โตนะครับซึ่งมนุษย์ไม่สามารถดีเทคได้ด้วยตาขนาดนั้นเพราะว่าหน้าเหมือนของเจ้าของจริงแต่ถ้าสมมติแบงค์ไทยเนี่ยภายในปลายปีนี้เปิด eKYC ID มาต้องทำ facial recognition ในรูปเนี่ยผู้หญิงคนนั้นไม่สามารถหลอกใครได้เพราะทุกมุมของใบหน้ามันเรียกการจดจำเพราะฉะนั้นมันก็จะทำให้การป้องกันการฟรอดไม่ว่าจะเป็นการสมัครงานหรือการเปิดบัญชีได้ในอนาคตนะครับแล้วอันนี้ก็อีกอย่างที่ powerful มากของ AI นะเดี๋ยวจะให้มาดูวิดีโอ Greetings I am Salvador Cardi Dondalí y Domenech
And I am back. Even though Dolly's been gone for 30 years, we're using artificial intelligence to bring it back today. In order to actually train this AI to reproduce Dolly's likeness, we've started with finding the right footage of Dolly, and then we split that up into frames where he's looking at the best frames to use for training. Our system learns exactly what he looks like and how his mouth moves and how his eyes move and his eyebrows and every little detail about what makes Dolly Dolly. This is actually a recreated version of Dolly. It's not plain Dolly with makeup. It is actually Dolly. We're very careful to use his words. Something you learn a lot about what he thought and the way he thought. People want access to art. They want a way in. It can be through technology, through learning about the artist. This technology allows people to imagine for a moment that there is such a thing as hell, to see Dolly alive again. The whole future of the V is explained in the roller bait. I saw Dolly, but like his actual form, full figure, speaking personally to me. Was welcome into the museum, see his art, and like I still have goosebumps. It is good to be back. He's talked about the museum and his paintings. There comes a moment in every person's life when they realize they adore Dolly. Your life, this moment will also be known as well today. Go ahead and do your part. And the very life. Before you leave, you will take a picture with me. Sure. Yeah. Anor. Follow the instructions. What that adds is a sense of emotion. If they can empathize with this man as a human being, can relate to the work much more directly, much more passionately. To understand the art, you need to understand the artist behind the art. And this technique allows the Zavera's Museum. I do not believe in my death. Do you? อันนี้ก็ไปหาดูได้ทุกอย่างเนี่ยถูกสร้างด้วย AI หมดเลยในการเอา data อดีตแล้วก็ facial expression ในอดีตสามารถมาทำให้ตอนนี้ AI เป็นฉลาดขึ้นนะคิดแทนคนได้แล้วนะเมื่อก่อนเนี่ยเราไม่มีทางยกของแข่งกับมิชชีนได้เลยมันเราใช้เครื่องทุนแรงตอนนี้เราสามารถใช้ AI เครื่องทุนความคิดได้ฉลาดที่ขนาดนั้นแล้วลองคิดภาพนะครับถ้าสมมติเราเดินไปที่มิวเซียมเนี่ยแล้วเขาใช้ AI เนี่ยในการ bring back genius ต่างเช่นไอน์สไตน์มานั่งคุยกับคุณได้เลยหรือสมมติคุณไปมิวเซียมเนี่ยไปเห็นอย่างในหลวงท่านรัชกาลที่ 9มาพูดคุยกับคุณได้เลยผ่านตัวมิวเซียมเอ็กซ์เพรียนซ์มันจะเปลี่ยนไปเขาบอกว่ามีโค้ดเลยบอกว่า if you are a genius you do not have the right to die แต่มันก็จะมาเปลี่ยนแปลงโลกทุกอย่างมันเป็นวิดีโอที่น่าตื่นเต้นมากซึ่งเซสชันต่อไปเนี่ยผมต้องให้เครดิตคนนี้นะชื่อคุณฮาลันไปติดตามเขาได้เป็นคนที่
มามีความคิดที่เปลี่ยนแปลงโลกเหมือนกันคนเป็น follower Twitter ก็ได้เลยผมยืมสไลด์เข้ามาซึ่งเขาเคลมว่าในอนาคตนี่คือ market thesis ของเขาเขาเคลมว่าในอนาคตเนี่ยมนุษย์เนี่ยจะเป็นแฟนกับ AI จะมี relationship กับ AI จะไม่เป็นแฟนกับมนุษย์หนึ่งนะเป็นสิ่งมีชีวิตต่อไปไม่รู้ที่ใครเคยดูหนังเรื่องนี้ไหมครับเธอผู้ชายคนนี้เป็นแฟนกับใครที่เขาพูดคุยด้วย AI ใช่ไหมครับเขาเคลมว่า human and AI bond เนี่ย will be stronger than human and human bond นะครับสิ่งที่เขาเคลมดีสิสเนี่ยเพราะว่าเขาบอกว่าตอนนี้ psychology ตอนนี้โลกของเราเปลี่ยนไปจริงๆนะครับมันมีบริษัทหนึ่งนะครับเขานะครับโชว์ data ที่เป็น public data ออกมาเลยนะครับใจดีมากบริษัทที่มี legacy system ที่มันเปลี่ยนได้นะครับโดยที่เราก็ไม่ต้องลงทุนในเทคโนโลยีเองด้วยจ่ายใน subscription fee แล้วก็เข้าถึง world class technology ในระดับเดียวกับที่บริษัทยุคเก่าที่มีเงินทุนเยอะเข้าถึงแต่เขายังมีต้นทุนที่ลงทุนเองล่าจีไม่คืนทุนโลกไปอย่างเยอะอีกแล้วหรือไม่ก็จะมีเป็นบริษัทของพนักงานยุคเก่าที่เปลี่ยนเลยไม่ได้เพราะฉะนั้นบริษัทยุคใหม่ต้นทุนที่ผมบอกในการเปิดบริษัทมันน้อยลงมาเรื่อยๆแค่$5,000จะมีทำในการต้นทุนในการเปิดบริษัทในยุคที่ในเซ็นทรีสตีฟจ็อบส์มีคนเข้าถึงลูกค้าได้โดยตรงเจฟเฟอร์สันมีคลาวด์คอมพิวติ้งเข้ามาทำให้เนี่ยตอนนี้ใครที่มีความคิดที่สร้างผลิตภัณฑ์ที่ดีจริงๆจะกลายเป็นวิลเลียนครับคือได้ล่าสุดลัคกี้คอฟฟี่18เดือนนะครับจากนอตติงนะครับเข้าไปยูนิคอร์นเป็นวิลเลียนออฟอาร์ตอินดัสทรีได้ใช่ไหมครับอาลีเพย์เนี่ยครับ5ปีใหญ่กว่าโกลแมนแซกสร้างมาร้อยกว่าปีได้นะครับขอแค่พอลิซี่เปิดให้เกิดการแข่งขันจริงจริงนะครับให้อีโคซิสเต็มช่วยกันผลักดันอินโนเวชันให้ได้แต่ถ้าพอลิซี่หรือเรกูเลชันมันไม่อำนวยเมื่อไหร่ต่างประเทศที่มี policy หรือ regulation ที่อำนวยมากเขาจะพัฒนาสิ่งเหล่านั้นแทนมันจะเกิดที่ต่างประเทศแทนที่ในคนไทยแล้วสไปก็เข้ามาในคนไทยดีแต่เจ้าของไม่ใช่คนไทยแล้วเรื่องข้าราชการเราจะผลักดันให้ข้าราชการสำนึกตระหนักในเรื่องของ disruption อย่างไรอย่างแรกเลยครับผมว่าสิ่งที่จะมาเปลี่ยน release ของคนได้เนี่ยคือเรื่องของความรู้ความเข้าใจเรื่องของ education เราควรจะมี session อย่างเงี้ยmultiply เลยเป็น100,000 session ในทุกองค์กรมันควรจะมีเป็นควรจะต้องลงทุนใน HRD ใน sector คนมา human development ใช่ไหมครับ human capital เพราะว่าตอนนี้โลกของเรามันก้าวกระโดดมันเป็น exponential step มันไม่ใช่ linear step แต่ว่าการ reskill เนี่ยมันต้องเกิดขึ้นบ่อยที่คิดด้วยสายในทุกองค์กรไม่ใช่แค่ราชการบริษัทเอกชนเหมือนกันต้อง set aside topic เนี่ยงานที่จะไปให้พูดถึงหุ้นเนี่ยต้องแต่งตัวในการ reskill ให้ worker ของเขาเนี่ย embrace digital transformation ในองค์กรแล้วก็นอกองค์กรได้ด้วยไม่งั้นคุณก็จะกลายเป็น product หรือ blockbuster ที่ผมยกตัวอย่างไปอย่างตอนต้นตอนแรกเพราะฉะนั้นทางรัฐบาลและเอกชนต้องมี HRD ที่แข็งแรงในยุคที่นำ exponential set ของเทคโนโลยีครับเรื่องของช่องว่างหรือว่าปัญหาความเหลื่อมล้ำนี่น่าเป็นห่วงครับปัจจุบันช่องว่างก็มีเยอะอยู่แล้วแต่พอที่ทางนี้ไปจับไปข้างหน้าเลยที่ไม่ทันก็จะดูที่เดิมหรือข้างหลังดังนั้นไอ้แก๊ปอันนี้ก็จะสูงขึ้นนี่คือสิ่งที่ผมพยายามที่จะหาทางกระตุ้นสังคมให้รัฐบาลให้เอกชนพวกเราเนี่ยได้ตระหนักเรื่องนี้อย่างเร็วด้วยไม่ใช่ว่าไม่เป็นไรเราเข้าใจแล้วเรารู้ว่าต้องปรับแล้วเอาไว้ก่อนก็ได้หรือบอกว่าเราคนไทยจะพูดว่าทำไปทีละขั้นตอนค่อยทำค่อยไปก็แล้วกันค่อยทำค่อยไปที่รับรองเขาว่าจะไม่ทำดังนั้นหนึ่งในแรงที่มากระตุ้นผมให้ทำในที่สาธารณะนี้เนี่ยก็คือเรื่องนี้ครับว่าเราจะลดช่องว่างความเข้าใจความตระหนักและแอคชั่นเนี่ยได้อย่างไรก็ยังพยายามดึงคนรุ่นใหม่อย่างท็อปแล้วก็ยังมีเยอะนะครับผมพยายามจะใช้โซเชียลมีเดียเนี่ยเพื่อจะสร้างเป็นเครือข่ายของคนรุ่นใหม่ที่ก็จะล้วนมีความต้องการจะช่วยและความต้องการจะมีบทบาทเนี่ยสูงมากดังนั้นทุกท่านวันนี้ที่มานี่ผมก็ถือว่าเป็นส่วนหนึ่งของเครือข่ายพวกเราที่ต้องช่วยกันกระตุ้นด้วยให้ทั้งพลังของตัวเองส่วนของตัวเองที่ทำก็ทำส่วนที่จะช่วยเหลือเกื้อกูลแบ่งปันก็ต้องช่วยกันที่จะนั้นไม่ทันแน่นอนครับแต่ว่าคนรุ่นใหม่ซึ่งอย่างท็อปเนี่ยความสามารถดีมาก
ความเก่งก็มีมากแต่เขาไม่มีแรงจูงใจที่จะทำหรือไม่มีโอกาสที่จะทำสิ่งต่างๆที่เรากำลังพูดในขณะนี้ครับดังนั้นก็ต้องขอบคุณทุกท่านที่ให้ความสนใจด้วยแล้วก็อยากควรให้เป็นส่วนหนึ่งของการที่เราจะขับเคลื่อนต่อไปข้างหน้าขอปรึกษาหน่อยนะครับผมดูนาฬิกาแล้วมันมีตั้ง6หัวข้อผมปรึกษาอย่างนี้ว่าผมจะจัดอีกรอบนึงที่ว่าสำคัญมากอีกหัวข้อที่เหลือนั้นก็สำคัญมากๆเลยครับและท็อปก็ทำการบ้านมาศึกษาเรื่องเหล่านี้อย่างดีผมอยากได้ฟังคือท็อปจะมีอะไรนำเสนอและผมก็เชื่อว่าทุกท่านก็จะมีประสบการณ์มีคำถามที่ช่วยกันดังนั้นผมจะหาวันที่ใหม่แล้วก็จะปรึกษากับท็อปว่าจะว่ากันวันไหนก็จะแจ้งข่าวให้ทราบผ่านทางสุทธิชัยไลฟ์ทางโซเชียลมีเดียด้วยนะครับและรีบจองด้วยนะแล้วเต็มเพื่อจะมาต่อว่านะครับแต่ว่าเฮ้ยประมาณ10นาที12นาทีมีอะไรที่ท็อปอยากจะสรุปตรงนี้ก่อนเอาครึ่งทางก่อนและเซสชั่นต่อไปเราถึงจะครบและผมก็เชื่อว่าพวกเราทุกคนนะครับผมมีท่านมีเบอร์โทรศัพท์ท่านมีอีเมลท่านผมก็สามารถจะติดต่อทุกท่านได้แล้วถือว่าเรามีอะไรเราแลกเปลี่ยนกันและผลักดันไปพร้อมๆกันทุกท่านมีธุรกิจทุกท่านมีอาชีพอยู่แล้วเนี่ยมันสำคัญมากมันจะไม่ใช่เฉพาะอาชีพใดอาชีพหนึ่งนะครับมันเป็นอาชีพของทั้งประเทศที่เราจะต้องช่วยกันจริงๆอาท็อปสรุปช่วงสุดท้ายนี้อีก10นาทีครับเดี๋ยวช่วยกลับไปในสไลด์รวมหน่อยครับมีหัวข้อที่ไม่ได้พูดนะครับก็ไม่ให้พูดที่เหลือนะข่าวหน้าเลยอาจจะถ่ายรูปไว้ก่อนก็ได้ครับมีประมาณ5 topic นะครับ5-6 topic ที่ยังไม่ได้ cover เลยแต่ผมอยากให้ทุกคนดูจริงๆคอนเทนต์มีประโยชน์จริงๆกับทุกโครงการเลยซึ่งผมอยากจะบอกว่า 5G มันกำลังจะมาแล้วนะครับแล้วไอ้25เสร็จที่พัฒนาทั้งหมด100กว่าปีตั้งแต่ Industrial Revolution Steam Engine อะไรมาเนี่ยมัน account แค่ประมาณ 3% เองเรากำลังจะเข้าถึง 96% ในแค่5 step สุดท้ายแล้วมันจะมาเป็นเวฟของมันเลย 5G มันจะเป็น AI Big Data IoT ใช่ไหมครับ Blockchain มันมาทีเดียวแล้วมันจะมาเปลี่ยนทั้งโครงการเลยนะครับเพราะฉะนั้นวิธีคิดเนี่ยกับวิธีการพัฒนาเนี่ยมันไม่ใช่ลีเนียร์ต่อไปมันเป็น exponential ในยุค Internet Century เพราะฉะนั้นถ้าใครเนี่ยปรับตัวก่อนก็จะ leapfrog คนอื่นที่ยังมี mindset เดิมที่ยึดติดกับความสำเร็จเก่าๆในอยู่ที่ไหนนะครับถ้าใครยังยึดติดเหมือนเดิมก็จะเป็นเหมือนบล็อกบัสเตอร์เป็นเหมือนโกดักเป็นเหมือนทัวร์เลขที่อยู่ไม่รอดแล้วถ้าใครมีมายด์เซ็ตที่เปิดเข้ามาต้องทดลองอะไรใหม่ๆคุณอาจจะเป็นสร้างเป็น Google of Tomorrow Facebook of Tomorrow ก็ได้ลองคิดภาพนะว่า Facebook บริษัทเดียวเนี่ยที่มาร์คซูเคอร์เบิร์กคิดเนี่ยที่สหรัฐเขาเปิดให้ทำเนี่ยรู้ไหมครับว่า Facebook บริษัทเดียวมีมูลค่ามากกว่าทุกบริษัทในตลาดหลักทรัพย์เมืองไทยรวมกันหรือว่าเจฟเบโซ่คนเดียวซื้อทั้งตลาดสัมภาระได้เลยเบลฟอร์ตอนงานเฟซบุ๊กใหญ่มากแค่บริษัทเดียวแต่เกี่ยวกับการแชร์ข้อมูลถ้าเราลองคิดภาพสิครับถ้าสมมติเราคิดเป็น Facebook Tomorrow Google of Tomorrow อีกเซกเตอร์หนึ่งเกี่ยวกับการแชร์มูลค่าสมมติครับ GDP ของเมืองไทยจะโตมหาศาลแค่ไหนขอแค่เมืองไทยสร้างยูนิคอร์นสักตัว2ตัวเนี่ยก็มีอิมแพคต่อ GDP แล้วใช่ไหมครับเพราะฉะนั้นมันเป็นสิ่งที่มันมีความสำคัญมากนะครับอย่างนี้มันมีหลายอย่างที่ลูกคนไทยตามไม่ทันเช่นไบโอแบงค์หรืออะไรพอมันเกิดขึ้นมาแล้วเนี่ยมันจะสายเกินแก้มีหลายอย่างที่สายเกินแก้ถ้าเราไม่ช่วยกันสร้าง awareness นะครับณตอนนี้นะครับเพราะฉะนั้นมันเป็นผมก็อยากจะแนะนำว่าวันนี้ขอบคุณมากเลยนะครับที่มาเปิดนะครับvision กันมารับความรู้กันวันนี้แล้วก็หวังว่าคนจะไปอัปเดตเพื่อนๆเลยว่าควรจะเข้ามาศึกษาในยุคเทรนด์เซนทรีเนี่ยมันอาจจะฝากทุกคนแชร์ความรู้กันต่อกับที่ผมแชร์คอนเทนต์มาในวันนี้เพื่อที่จะได้เกิดริปเปิลเอฟเฟกต์อย่างวันนี้เรามากันสมมติ500คนขอแค่ไปบอกคนละ10คนเนี่ยมันก็ได้เพิ่มเป็น50,000คนละ500,000คนเมืองไทยก็จะได้เกิดการเปลี่ยนแปลงที่มันสำคัญมากไม่งั้นเมืองไทยจะกลายเป็นเมืองขึ้นของเทคโนโลยีแน่นอนอีกไม่นานอาจจะไม่ถึง10ปีก็ได้ซึ่งคนทั้งหมดต้องรับรู้ดังครับมีความเห็นสั้นๆนะครับความเห็นข้อเสนอสั้นๆผมให้2คำถาม
2คอมเมนต์ครับเชิญครับเชิญครับขอบคุณครับวันนี้ดีใจมาขอสุขพร้อมนะครับได้เปิดโลกกว้างขึ้นเยอะชอบสไลด์ในของคุณท้องมากปลายใหญ่กินปลาเล็กเราทุกคนถูกสอนมาแบบนี้หลังจากนั้นก็ปลาเร็วกินปลาช้ามีอีกโง่กินฉลาดกินโง่เราทุกคนไม่ได้โง่ครับแต่เราไม่ได้ถูกได้การสนับสนุนจากคนที่ต้องสนับสนุนพวกเรารัฐบาลไม่เคยรัฐบาลเมืองไทยมีแต่ดาวต่างชาติเข้ามาไม่เคยดูว่าเมืองไทยมันมีอะไรดีแล้วสนับสนุนคนไทยได้ยังไงมันมีร้อยพันวิธีนะครับที่จะสนับสนุนคนไทยได้ไม่ใช่แค่ว่าสนับสนุนให้เราไปซื้อของต่างชาตินั่นแหละครับอันนี้ภาครัฐต้องมาช่วยคุณสุทธิชัยช่วยคุณพร้อมเอ็ดูเคททุกคนมากขึ้นขอบคุณครับคิดถึงนะครับว่าถ้าเรารวมตัวกันได้และเราปรับกันเป็นประจำเนี่ยเราสามารถที่จะสรุปว่าใครต้องทำอะไรบ้างในประเทศแต่ถ้าเรามีข้อเสนอว่ารัฐบาลควรจะช่วยเอกชนช่วยหนักอะไรอย่างไรบ้างผมคิดว่าเราสามารถจะร่วมกันเสนอหลังจากที่เราพบปะกันสมมติเราคราวหน้าเราจะจบลงด้วยข้อเสนอจากที่ประชุมของพวกเราประกาศเป็นมีเสียงร่วมกันที่จะส่งไปถึงรัฐบาลส่งไปถึงผู้ที่เกี่ยวข้องให้กำลังใจกับเอกชนว่าเฮ้ยเราตื่นแล้วนะแล้วเรามีข้อมูลเรามีความรู้เราติดตามข่าวสารอย่างละเอียดอย่างกรณีอย่างทีมของท็อปเนี่ยก็สามารถที่จะอัปเดตตลอดเวลาเราจะไม่ได้มาเจอกันอย่างนี้บ่อยเกินไปแต่เราสามารถจะใช้โซเชียลมีเดียนี่แหละที่จะสื่อสารกันแล้วก็แลกเปลี่ยนกันแต่มีเสียงร่วมกันแหละว่าเราอยากเห็นทิศทางเป็นอย่างไรและเราอยากเห็นรัฐบาลเป็นอย่างไรอยากเห็นนโยบายอย่างไรผมเชื่อตรงนี้พลังของสังคมเนี่ยจะช่วยพวกเราหวังว่าพวกเราจะรวมตัวกันเอาไว้นะครับแล้วก็ติดต่อประสานกันตลอดเวลาอีกคอมเมนต์หนึ่งครับจากข้างบนครับเชิญครับครับจากเดี๋ยวมีไมค์ขึ้นไปครับไม่เป็นไรเสียงผมดังพออยากดังเอาเลยได้ไหมครับก็คืออย่างนี้ครับผมคิดว่าจริงๆเนี่ยผมยังมีอีกหลายคำถามที่อยากจะถามนะฮะแต่ว่าคราวนี้คิดว่าในคุณสุทธิชัยเนี่ยก็มีตัวเมสเซนเจอร์อยู่แล้วในคราวหน้าที่จะจับเนี่ยอยากจะให้มีการระดมคำถามเราถามมันเข้าไปก่อนแล้วก็เลือกคำถามเนี่ยที่คิดว่าน่าจะมีประโยชน์นะครับแล้วก็มาตอบให้กับทุกคนได้ฟังดีครับครับครับผมจะเป็นที่ประสานให้นะครับเอาละครับก็ขอขอบคุณทุกท่านเกือบ3ชั่วโมงที่เราอยู่ด้วยกันนะครับและผมเชื่อว่าเราได้ประโยชน์กันค่อนข้างจะเป็นที่และก็ขอบคุณทุกท่านที่มาร่วมและขอนัดหมายกันอีกทีนะครับต้องขอโทษที่ไม่สามารถตอบสิเรื่องได้จริงๆวันนี้4เรื่องนี้ผมคิดว่าละเอียดแล้วก็ได้ประโยชน์มากอีก6เรื่องนี้ก็สำคัญพอสมควรนะครับขอไปจัดเรื่องตารางเวลาและจะนัดหมายกันอีกทีนะครับขอบคุณทุกท่านที่มาวันนี้และก็ขอโทษคนที่มาไม่ได้ด้วยนะครับยังไงก็จะส่งข่าวกันไปเอ๊ะคำนั้นต้องห้องใหญ่กว่านี้แล้วผมใส่ต้องเป็นพันเพื่อนท่านที่หนึ่งครับอะไรประโยคสุดท้ายที่ท็อปจะฝากเอาไว้ครับก็ก่อนที่จะกลับบ้านไปวันนี้นะครับผมขอฝากโปรดข้างบนที่ผมช่วยถ่ายรูปเขาบอกว่าอะไรเขาบอกว่าการพัฒนาไฟฟ้าให้มันเกิดขึ้นได้ไม่ใช่เพราะว่าการพัฒนาอย่างต่อเนื่องของเพียงไข่ถ้าเราพัฒนาเกณฑ์ไข่สองเนี่ยมันไม่เกิดไฟฟ้าแน่นอนเพราะฉะนั้นวิธีคิดซึ่งครับ invention เนี่ยมันไม่ใช่ innovation มันคือ disruption มันคือ replace existing thinking existing system เป็นโควตที่ผมชอบมาก The electric light did not come from the continuous improvement of candles อันนี้เป็นโควตที่ผมชอบมากเพื่อเปลี่ยนความคิดของคนแล้วก็ถ้าใครมีคำถามอะไรส่งอีเมลมาให้ผมได้เลยthop@talkgery.comหรือผมก็จะมีเป็น Facebook Fanpage นะครับสามารถเสิร์ชนะ Top Tier Official Top มี2ตัวนะ POPP JIREYP แล้วก็ Official ซึ่งจะเป็นแฟนเพจที่ทุก1ชั่วโมงเนี่ยจะมีแอดมินคอยแชร์ข่าวอัปเดตให้คนไทยเข้าถึงแล้วก็ทันโลก
เกี่ยวกับ2เรื่องครับเรื่องแรกคือบล็อกเชนเรื่องที่2คือคริปโตเคอเรนซีว่าทั่วโลกไปถึงไหนเราได้ทราบได้ว่าดิจิทัลอยู่ตรงไหนเมื่อไหร่ทุก1ชั่วโมงทีหนึ่งครับนะครับไป follow กันได้จะไม่พูดถึงเรื่องหุ้นนะครับพูดแค่2เรื่องบล็อกเชนคริปโตเคอเรนซีไม่พูดเรื่องหุ้นนะครับอย่าถามว่าซื้อหุ้นตัวไหนดีนะครับครับทำไมท็อปต้องมีทีสามตัวเพราะว่ามันเป็นชื่อจริงๆครับเป็นชื่อของคนอังกฤษสมัยก่อนที่ตอนนี้หายไปแล้วแล้วก็หายไปแล้วทำไมคุณยังอยู่ล่ะถ้าเป็นพีตัวเดียวก็คือเป็นเบอร์ใช่ครับท็อปพีสองตัวคือเป็นนามชื่อคนนะครับตกลงให้กับท็อปมีอะไรที่จะบอกจบไปแล้วนะครับสำหรับกิจกรรมดีๆที่เกิดขึ้นกับคนไทยนะครับเพื่อคนไทยแล้วก็ลุงหนอกสุภาพอนาคตสิ่งที่หลายอย่างในวันนี้นะครับสามารถติดตามชมแล้วก็ได้ที่ Facebook Face Live นะครับของวิทยากรทั้งคุณสุริชัยแล้วก็คุณท็อปนะครับแล้วก็เด็กย่อยที่ลุงหอกสุขภาพอนาคตนะครับลุงหอกเพียวเอเนอร์จีนะครับมาแลกเปลี่ยนมาแชร์ประสบการณ์กันดูนะครับว่าอะไรอย่างไรนะครับมีส่วนร่วมได้หรือไม่หรือจะไปยังไงต่อนะครับส่วนผมก็มีอยู่2คำนะครับก็คือโซเชียลลุงหอกเพียวเอเนอร์จีแล้วก็ GDP ลุงหอกเพียวเอเนอร์จีนะครับที่คิดว่าใช้ได้ทำได้จริงด้วยแล้วก็สามารถสร้างได้เลยด้วยนะครับเอาละครับสำหรับวันนี้ก็ลาไปก่อนสวัสดีครับปิดประตูเลยนี่ว้า